ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Bemis Audio Book Elvan Channel ကနေပြီးပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီကနေ့မှာတော့ဆရာမင်ခိုက်စိုးစံရဲ့ Harry Potter နဲ့ဝိညာဉ်နှုတ်အကျဉ်းသားစာအုပ်ကိုအပိုင်း1အနေနဲ့ဖတ်ပြပေးမှာဖြစ်ပါတယ်။အခန်း1ဆာလာပို့သောဇီးကွက်များ Harry Potter သည်အခြားကလေးများနဲ့မတူနူရသည့်ကျောင်းပည့်ရများကိုခါခါတီတီမုံတီဤအခြားကလေးများနှင့်မတူရသည့်နောက်အကြောင်းတစ်ချက်ရှိသေးသည်သူသည်ကျောင်းကပေးလိုက်သောသူ့အင်စာများကိုအမှန်တကယ်စိတ်ပါလက်ပါလှုပ်လှုပ်ခြင်းဖြစ်သည်သူရတွင်သူသည်သူ၏အင်စာများကိုအခြားကလေးများလိုလူမြင်သူမြင်လှုပ်ခွင့်မရဘသူမှမသိအောင်ပုံရှိုးကွယ်ရှိုးလှုပ်ရသည်ရှိုးဝက်စွာလှုပ်ရသည်ညတကောင်လူချေတိတ်ချိန်ကြမှာလှုပ်ရသည်ထို့ကြောင့်ပင်ဟယ်ရီပေါ်တာသည်အခြားကလေးများနဲ့လုံးဝကွဲပြားခြားနားသောလူသားတစ်ယောက်ဖြစ်နေရခြင်းဖြစ်၏သူကဆုံးကဝေတစ်ယောက်တည်းညတကောင်တိုင်ချိန်နီးလေပြီဟယ်ရီသည်ခြုံဆောင်ကိုရွက်ပြင်တဲအမိုးလိုသူ့ခေါင်းပေါ်တွင်လွှမ်းခြုံကအုပ်မိုးလျက်ကတင်ပေါ်တွင်ထိုင်နေ၏သူ့လက်တစ်ဖက်တွင်ကလက်နှိပ်တမီးကင်ထားပြီးမော်ပညာသမိုင်းဟုအမည်ရေးထိုးထားသည့်တရေပုံးစာအုပ်ထူကြီးကိုခေါင်းပေါ်ဖြန့်ချထားသည်ဟယ်ရီသည်လက်နှိပ်တမီးအလင်းရောင်ဖြင့်လင်းယုံငှက်မွေးကလောင်တံကိုကင်က14ရာစုနှစ်အတွင်းကဆုံးကိုရီများကိုကားစဉ်တင်ပြီးမီးရှို့တက်ဖြတ်ခဲ့ခြင်းသည်အချိန်မြင့်မရှိသည့်ကိစ္စတစ်ခုဖြစ်ကြောင်းရှင်းလင်းတင်ပြပါဟုသည့်ចောင်းစာအစည်းကိုရေးသားနေခြင်းဖြစ်လေသည်တရေဖုံးစာအုပ်ထူကြီးထဲကသူရှာဖွေနေသောစာပိုက်ကိုတွေ့ပြီဟုယူဆသောဟယ်ရီကကလောင်တံကိုရက်လိုက်၏နှာခေါင်းပေါ်လျှော့ကျလာသောသူ့မျက်မှန်အဝိုင်းလေးကိုပင့်တင်ရင်းဟယ်ရီကလက်နှိပ်တက်မီးကိုစာအုပ်စီသို့တိုးကပ်ပြီးဖတ်ကြည့်လိုက်၏အလေခေတ်အတွင်ကမော်ပညာမတတ်သောလူသားများရိုးရိုးလူသားမကယ်များဟုခေါ်ဝေါ်သုံးဆွဲကြသည်ဆုံးကဝေများကိုအထူးသလည်ကြောက်ရွံ့ကြသည်ထို့ကြောင့်ဆုံးကဝေဟုသိရလျင်ဖန်စီခြင်းတပ်ဖြတ်ခြင်းများပြုလုပ်လေရှိ၏တို့ရတွင်ဆုံးကဝေအစ်စ်များကိုရှာဖွေဖန်စီမိသည်ဟု၍ကရှားလာသည်တကယ်ဆုံးကဝေအစ်စ်ကိုမီးရှို့မီဆိုလင်လဲမိတို့များထိရောက်လိမ့်မည်မဟုတ်တကယ်ဆုံးကဝေတယောက်သည်မူလအခြေခံကတဲ့ကမိကိုအေးခဲစေသောမန်တန်ကိုတက်ကြွန်ထားကြပြီးသားဖြစ်သည်ထို့ကြောင့်သူတို့ကိုမိရှုသည့်အခါဟန်ဆောင်ပန်ဆောင်ဖြင့်တွန့်လိန်အော်ဟစ်ကြမည်ဖြစ်ပြီးတကယ်တမ်းတွင်မူသူတို့၏စိတ်ထဲ၌ရွာစီရွာစီဖြစ်နေသောမိလောင်သည့်ခံစားမှုကိုကြိတ်၍ကျေနပ်နေကြပြီးသားဖြစ်သည်ဝင်းတလင်ဟုခေါ်သောဆုံးမကြီးတယောက်သည်ထိုမိလောင်ခံရသည့်ခံစားမှုကိုသဘောကျလွန်သဖြင့်သူမကိုသူမနေရာအမျိုးမျိုးတွင်အသွင်အမျိုးမျိုးဖြင့်တမင်အဖမ်းခံရအောင်လုပ်ပြီးမီးရှို့ခံခဲ့သည့်အချိန်ပေါင်း48ချိန်ထက်မနည်းရှိကြောင်းမှတ်တမ်းရှိသည်ဟယ်ရီကကလောင်တန်ကိုသွားများဖြင့်ကြိုက်ထားလိုက်ရင်ခေါင်းအုပ်နှင့်ပရပိုက်လိတ်ကိုလှမ်းယူလိုက်သည်ထို့နောက်မင်အိုးကိုအတန်မကြားအောင်ဖြင်းညင်းစွာဖွင့်ပြီးကလောင်တန်ကိုမှင်တို့ကစတင်ရေးသားတော့သည်ရေးရင်းနှင့်လည်းမကြာခဏရက်ပြီးအပြင်မှအတံပလံကိုနားဆွင့်ရသေးသည်အဘဲကြောင့်ဆိုသောသူ့ဦးလေးအတော်နှင့်ညီကိုဝမ်းခွဲတို့ဖြစ်ကြသောဒါစလီမိသားစုထဲမှတယောက်ယောက်ကတေးနိုးအိမ်သားသွားရင်းသူမော်ကြောင်းစာများလုံနေသည်ကိုမိသွားလျင်ဟယ်ရီကိုတနွေရာသည်လုံးလုံးလေကားအောက်ကဘီရိုထဲတွင်ပိတ်ထားပြီးအပြစ်ပေးမိကိုစိုးရင်ရသောကြောင့်ဖြစ်သည်ယခုနေထိုင်ရာအမှတ်လေး private drive လမ်းနေအိမ်ရှိအန်ဂေဗာနောအန်တီပီဂျူနီယာနှင့်သူတို့ဤသားဖြစ်သူဒက်တလီတို့သည်ဟယ်ရီဤတစ်ခုတည်းသောတက်ရှိထင်ရှားဆွေမျိုးများဖြစ်ကြသည်သူတို့သည်မော်ပညာမတတ်သောရိုးရိုးလူသားမကယ်များဖြစ်ကြသည်ထို့ပြင်သူတို့ဤအုံနောက်ထဲ၌စုံများကိုမုံတီးဆဆုပ်သောအလေခက်ကအတွေးခေါ်အယူဆများရှိနေသေးသည်ဟယ်ရီဤကွယ်လွန်သွားပြီဖြစ်သောမိဘနှစ်ပါးစလုံးသည်စုံကိုယ်များဖြစ်ကြပြီးရာဒါစလီမိသားစု၏အိမ်ခေါင်မိုးအောက်၌သူတို့ဤနာမည်ကိုရောင်ရွှေ့မျှပဲမပြောကြပေအန်တီပီဂျူနီယာနှင့်အန်ကယ်ဗာနွန်တို့သည်သူတို့၏လှေကထစ်များပေါ်၌ဝေကင်းစာဟယ်ရီပေါ်တာလေးကိုစားတွေ့ပြီးမွေးစားခဲ့ရသည့်အချိန်မှစ၍နှစ်ပေါင်းများစွာကြာသည့်တိုင်အောင်ဟယ်ရီသွေးထဲမှမော်မျိုးရိုးဗီဇကိုမေးဖြောက်ပယ်ဖြတ်ပစ်ဖို့ကြိုးစားခဲ့ဘူးသည်သူရတွင်သူတို့အဖို့ဒေါသထွက်ရသည်သာအဖတ်တင်ပြီးအောင်မြင်မှုကမရခဲ့ယခုအခါတွင်ဟယ်ရီကဟော့ဝုတ်ဟုခေါ်သောမော်ကျောင်းတော်ကြီးတွင်ဆုံးကဝေပညာရပ်များကိုသင်ကြားလာခဲ့သည်မှာပထမနှစ်နှင့်ဒုတိယနှစ်တန်တန်းများကိုပင်အောင်မြင်ခဲ့လေပြီယခုအချိန်တွင်ဒါစလီမိသားစုကတက်နိုင်သည်မှာနွေရာသီကျောင်းပည့်ရက်တွင်ဟယ်ရီတယောက်အိမ်သို့ပြန်လာပြီးဆိုသည်နှင့်သူ၏မန်တန်စာအုပ်များဈေးတောင်ဝေးဈေးကြိုသည့်ဒေအိုးနှင့်မ
หมอจะเบี้ยสีทูกูต้องแค่ติงเซท่าเจนแฮร์รี่กูเอ็งนี่จะมีอะไรสักคำมาเปลี่ยนเอาตามยาท่าเจนโน่เป็นพี่ดีทูดูมันนั่นสาวมีอะไรติงเซท่าเจนดีแฮร์รี่จะต่ออจีเจ็บจะต้องนับเป็นพี่ต่อดีเอเป้จังสุดอ่ะฮาวว์มาเสียเสียมาไม่ก้าจังไปยังจะเลี้ยงจะไม่เสียเอ็งจะไม่มีไปเลยจังพี่ดีเอ็งจะต้องสูเลยแฮร์รี่มันนี่มีสงสัยพี่ดีโปรเฟสเซอร์สเนย์ จงเวสีเอจางยีตายามีเอสีพี่ดีทูเอ็งสาวกูยีตายามเปียกว่าเคบากาโปรเฟสเซอร์สเนย์กาตัวอาวันเมียวันตาเพียงตลาเหล่าแทนปีไปเลยมีทูจางเฮริกาหนุ่ยจางไปเย็บพัฒมาไปอจุยมาเป็นปอบเอาเขตต่อคุณยีกูยาจูไลดีอังเกวานนูมีตาสูงต้องยาวสโลตุลุเตเวลาต่อกาโกจีเอเชนเชอุยเชตุเซนวาจ้าเซทูกามาตันสุญญาสวามีลอนโตจาวตลาลงอาเป็นตรีทามิจาอี เฮริกาเอาแทตุจะได้เลยเส้นตัวไล่ปีปีรูโตกูพูดกาสาวตะชูกูเปลี่ยนอยู่ท่าไล่ดีทูน่าทูสาวมียากูไอ้แค่เนจวัฒนาไล่ตัวไอ้ยาเกอวมียากูไม่ใช่จะส่งไปเอามาเล่ามีตีตีวีดอกยังยาจวนตัวหมอแต่งงานสามยาลีลายตาหนีดีกูตาสเลมีตาสุกาตีจ้าเลยมีมาเฮาไปแล้วเราจะเอาใครแทนจวนอังเกวานนเนอันที่ปีจูนียาจูเซนเอาเชฟพี่มีกิสามยูกู แฮร์รี่ตั้งในตลาดเช่าชาเจนดีเบจังสุดอมาจ่าตีเก่งอามาแฮร์รี่ทันดูโรนวีสลีกาฟงสตีกิซานในปัตตาบีเจตนาจะทาตัวเจ้าเพียอีโรนวีสลีสุดมาเขาจ้าจ่ายเฮรินเนจเนนิโซตีพอเชมเปตเงเจมเพียอีโรนูมีตาสูดคู่ลงดีสองกวีมิวยูสเซมยาเพียจ่ายทูเจ้ารอนดีเฮริมตีตีต่อสองกวีโลกาอาจารย์กูอเมียวมียาตีทาดีตัวต่อเปลี่ยนลายอาเพียรอนดี ลูกเอาต้องสอบพิเศษมีอะไรปัตย์วีบ้านคุณมาไม่ตีไปรอนดีตัวบัวจวนแต่ลิฟงกูเป็นจะข้ามาเสบูเจมาชีไปการสู้เจนอรอนแล้วสไลด์ฟงกูมาแต่ได้จีกายมีตัวกาอังเกฟานอพี่นี่ดีฟานอจัสเลยพี่นี่บาร์เลยทูเจนจวนคันเทนายเฮริเลชินิคายพี่เลียแต่ลิฟงน่าท้องควเทมาเจลังสวาตังกงโอเฮพี่สูนีดอรอนอีตังกูจ้าละยาบี จะกูลงต้องเดินตัวอีฮัลโหลฮัลโหลจ้าล่ะแฮร์รี่พอตเตอร์เนี่ยเบี้ยวเจนรู้ป่ะจะข้ามาฟงเบี้ยวผู้ต้องรองกะจะลีฟงเทตุอตังกงโอเทลัยยะอังเกวานงกะแลมบีคงท่ายเจลีฟงกูตุนในยวนเนี่ยตะบีเล่ากว่าเอากระแมงกระแดงช่วยเพลายอีตุมยาลงเนี่ยจวนเลยโจดาเอเชอิงวีดูฮงเนี่ยเต้าหลังตัวกะตุออดลุงงาเล็บยังออนไลน์มีหูดออันไหนมันแค่ช่วงเมื่อปีเศษเพียงจะลีฟงสกับยอควักกูประสานนาเตบี ไปดูเลยกว่าไม่ไปอาเก่าเลยโรงงานรอจะลีฟงสูตีมาออกเยอะยาดอกเบี้ยสีเพี้ยดีหูเทนเนเซเป็นเพี้ยตัวเจ้าเจลังสวาเพี้ยไปโรงวิสเลียบยาโรเน่อังเกวานนโจดีบอลงเวโฮเบเทเน่จิเบเทล่าสกับพี่นี่จ้าตุ้มยาลูพี่นี่จันโอกาเจ้าง่าเฮริตเงเจมาอังเกวานโอ้ยมีสีตีลินนั่งลงดีเฮริทันดูเพี้ยคะแนนจียาวหลายเฮริการอเนียมาเป็นเยเลียตาชีเตดี ทูน่าอังเกวานงกาจะลีฟงกูเป้ากวยจอมีพิสิลูและจะส่งสังกันทาบีเจมาแฮร์รี่พอตเตอร์สุรามาชิบูเมื่อเปลี่ยนใจจังกูเลยงามาตีบูปะดอมมาฟงทันเป็นเสน่ห์หรอกงาเอ็งน้ากูเลยมาลานะทาเบทูน่าตูกาใส่เปลี่ยนนอเป็นกูจะกังกูและเทมาคาชาไล่ตะลุมอยู่จะลีฟงกูพิชาไล่ทูน่าแฮร์รี่ประตูเลกาดีเอ็งฟงนำไปกูเมมเมมลูกังซาจูกูปีทาร์เรบอลีเฮาล่ะหูจงว่าไรยะ แฮร์รี่เมียนาโกจะดูยิ่งมีอาเพียงแต่จะจ้าไล่ตะเกียบตัวผิดตัวอีรุ่งอารอตูฟงเสยเฮรีดูข้ายาวตัวแมนตีปงโปดีนอกจากใช้เวฟงมาซาจอบีฮาวเวจางจวนรูสเลียเบียอาชาโตเฮรีเนตีพอเชมเป้จ้าดูเดียวชีดีตูมากาอาจารย์เฮจวนซาโตสองเพียดอฮามิยองกรีนกาเพียเลดีตูมาดีเลเฮรีแทนดูลงว่าเสตัวมาเลบี จียาดีมาลงวิสเลกาแล้วอยู่จุดเด่นตรีไปไล่ตัวเจ้าเพียงมีฮามิยองกรีนกาการอลูตาแม่แม่เกมยูยูมาเป้าคว้าลาดีเพียยาจะลีฟงกูมาต้องจะเสียเจ้ามือชีบีทูเปียนตูมาดีไปในยี่สิบดอกเมงลีจะเอาเลยเพียตัวเจ้าอังเกวานงฟงไก่เลยฮาวเวจ้าเจ้าลีตามยามาฮาบูเจ้าสามีไปเลยมียาคูตูรูกาจะเอาเมียเสตัวมาเล่าจ้าตัวเจ้าเฮริคัมยาชิลียาลาดอ งาปะตากาลาปะลงลงอาชาสงกุยตั้งเงเจมียาเจ้าปาตรีซานามามียาโตเบ
อาศัยตัวเปลี่ยนนิยามจอดีจะคุยรอสิดีเฮริอีสิ่งแวดล้อมเลยให้วุ้นเพียงซาโบขายเหรียญนอชาไนอีอันเกี่ยวกับน้องก็ย่าใช้นิยามจอดสิ่งแวดล้อมเลยให้วุ้นกูเปลี่ยนตัวช่วยเลี้ยงตั้งคนผิวชาอีอ่ะไปจ้างสุดโต๊ะจะย่าเลี้ยงเล่าเองเนี่ยจอดจ้างมันจะเพี้ยเพี้ยแค่กะโอมีในตัวสิ่งแวดล้อมเลยอีอ่ะต่างกะอันเกี่ยวกับน้องกูเอ็มย่าเอาใส่หน้าเชฟไปตัวจ้างเพี้ยดีเฮริกะก็วิมาเวนจะเล่นจ้างยีตาบีนเอา คิดได้ยังกะอัตตาเป็นแม่กูน่าสนใจแต่จานี้อาจจะเลี้ยงอีจะคู่กูจะคู่กูเข้าแต่มาตบะแต่อีหลงดีอ่ะมาเนี่ยจวนได้เสียงยิงแต่หนีดีงานน่ารักบีเฮริอีมีหลงยาดีไอเช่นสิเพียลีแหล่นวันนี้จ่ายมันได้เพียงสูเลนอที่ไอซากูปีเล่าเก่ามาเยหูตูจุยไลดีตูกะเมโอและในจามีจังซาอุจูกูวันนี้จานี้อาจจะเป็นท้าไลบีไออาจจะมาท่ากะ ก็เดินไปสวยบอชินายกูแล้วอยู่ไรดีแต่เขาเจอตาเช็ดทูนี่เบบี้เยาว์เดียเฮริยันเนจเจ้ากันเนี่ยพี่ตัวอีจะนี่กะตัวอีสตอนนี้มีมือนี่เทดูเช้าในเบบี้ตัวสตอนนี้พี่ตัวดีมาจะนายที่ดีจีมีอาเป็นจ้าเก็บบาปก็จ้ากูตัวเดียมีทามีเก้เฮริบัวเจ้ติ้งมีเบียงเล่นเคดอยามีอาสวรรค์เนี่ยมือนี่ละสาวที่หูดอยาเล่ป่าวมันเบบี้ตัวบัวเจ้มือนี่ละสาวเพี้ยกับยาลีจะคู่จะเล่มีอาเป็นไม่ยากเก็บบูบ้า ดัสเลมิตาสุการอสูเวียเป็นมิชิเฮริมุนิโกมาดีจูจงพิวทาเคดีมาเซนลาเป็นเพียดีเฮริกาสิกว่ามาเลยเฮวิสมาชีเวปลาเฮลินิโดเล่าเองนี้มาเพียดังกะเมาไม่นิโดอาการจะพัสดีดูเช่าตัวไรดีโทนาอุปเทมบากูจงพูนไรดีอีเซตเต็มเปียโดงยาลีบีกาตุเมียนากูเนลูเพลายาวจูเวนิดีสิกว่ามาเลยเฮวิสเปียมลาดีมาจิงยานิบาสูเลนังยาติติชิเบบี ตัวเฮริการอได้ใส่มาปูมีบ้ามาจากแกเปลี่ยนลายมีหูตาเมียวเล่นในมีดีเจนแต่อีหลงจวนเฮริโกมีเยาว์เน่เมียนจ่อช่องมาตัวดีแต่ชีตระวาหูเวทูสีกว่ามาเลยจะกล่าวตาชีดีเฮริดีตัวแต่ยวนในซาเล่ลูกเอาตัวดีขับเป็นเป็นเพี้ยต่อเลยปีแกดิ้งในการอแล้วมาเนี่ยเงียบเงียบไอ้ยาปูชีลาเกดีตัวนั้นเมาในตัวสเปียการอเปลี่ยนเลยมาตัวเจนลูพี่โอพี่เอพี่นี่เซเป ยังไม่เอามาเสียงยังไม่เล่ามีการอจะเพี้ยเพี้ยเต้าป่านี่จ้าอีนับผู้ปวดจวนอ่ะมูจูตัวติงกีตาปงตระอามายุกเลี้ยวเว่ยเว่ยจ้าหนีตัวสเปียจ้ามาเมียนียาเลยดีทูมูจูตัวปงเสียอามายุเลยดีอ่ะทูชาสังเจสองกัมพียาตบาวาตะคู่เป็นเพี้ยอีเฮริเงเซนโดงารอตู้กูมุยซาโตทัสลีสนี้เมาหนังกะทูมายุกเลยดียันได้มูจังยากเกตอามายุเพี้ยตีหู ยาพิโอทาเกจารีเฮริอีมีบ้านนับบาพี่ต่อเจมส์ปอดานีลิลีปอดารู้ดีเลยทุยยันได้มู่จวนกวนลงตัวเกจารีหูลิงเล่พิโอสุเกจารีโก้เฮริจ้าผู้อีพี่แอมมังกาทูตุมเฮาเป้เฮริมีบ้านนับบาดีสองกวีล้อกาตาได้เพ่งเพ่งต้องเอาเจ้าใหญ่ต่อไม่สาเช่นเด็กแค่จีฟูดิมอีและเชจาวตีเกียจเจมพี่ตี เฮริการอตุนผู้จวนมูจูตัวปงทายาอามายุยาติมาตบะอัตมาตีเบลล้มยาวลาเกดีฟูติมอกาเฮริโกตะเพียยันเจงซาโกเปลี่ยนลายตีอาคาทูเจงซาตีนาวตุเปียงแกมบีไม่สาเช่นเคงโกเป็นเปียนที่มันตัวเกดีเอาแล้วไม่สาเขาสาวจีฟูติมอดีตีอันมูมูเพียกาทอบีตัวเกียดีฮาวดจวนจังจันนิเซนนันเนกาลาจวนจวนเฮริดีฟูติมอเนนันเจงจันจันเฮซันได้แค่เกียดีดี ยังคุยรู้สตองเนี่ยพี่ดีกาลาทีตัวเต็มสินในนายตีดีมาเอ็มจางกันกางยุ่ยตาพี่ดีหูเฮรีจุยนิมีดีเฮรีกาเจอรี่ส่งเลนดองยากางเก็บเงินจีกูงี้โมจีนิมีอีตัวใส่เทจวนสีกว่ามาเลยเฮวส์ดีจอดีตะกางกูนู่ดีมาใกล้ชีเลียจันยากามีปอลาลิมลาหูมีนิมีอีเฮรีดีเอ็งเข้ามุมยาสีตัวอติแม่สวาเพียงงี้โมจีนิมีดีมาอดอจ่าตัวดีทูเซมาเป็นกางเกงนาย แต่ทรงที่อาโกตุ้ดดีท้าไล่ไม่เลยดีช่วยเอาเต้าป้านี่ดอแล้ววงโกน่าแข็งผิวเลียเปลี่ยนด้านลานี่ดอแต่ตัวตะกาวดีเฮริปัตุอุจิลานี่เลยดีนี่ก็ลาดีเนี่ยมีจะเพียบีอตุนตระงาจีมาเปียตาลาอีทูเปลี่ยนด้านลาดอแต่ตัวดีทูสันสวาเป็นเป็นมึงีเป็นจะแพ้สาวเนียนเพียนเนี่ยอีทูยาดีปริเวทไรแลนอี
แล้วมีใจมีอ่ะพอเพียรอยู่เปลี่ยนตั้งหลายที่อาคารจะมาเฮริกาแต่เต้ก็เหมือนคนชาไล่จอดีทุกอย่างดีสีก็ต้องการเพียบีนักกางก็ตัดดีเล่นในตัวสีก็จะกางกูชีโบเปลี่ยนตั้งหลายจ้าจนเฉลี่ยดีทุกสีก็ต้องการดีประเดี๋ยวมาเพียรตั้งไว้ยาวลาบีเฮริเอียบอดเจนน่าไล่ใจอีเลยมาไม่ลงมือจะตัดดีเล่นในตัวสีก็มีก็อยากมาอีกตัวอาการจีจีเพียบีเช้าเจนป้าเสียเท่าจะเท่ากูชินเอาลาอี เฮริกาทูดดิ้มไม่ในตัวสีกว่ากูมีอยู่เนี่ยมันมีหลายดีตัวมีมาเอรูฮูคอบีรูโนวิสลีมีตาสุอีสีกว่าเพียดีเฮริกาตัวกระเจนสีตัวต้องทูปีตัวลายบีเอรูอีเช่าเจนชีทาโตจูบูพีป้าใส่เท้ากูเพียวอยู่บีเอรูกูน้าเนี่ยตัวแคนเทชีเฮวิสีเราเอ็นเทตัวปูหลายดีอาเปียนในตัวสีกว่าจีเอรูกาเจสุเจนตีจีเพียยันลงลีตะเชลแลนจีดี ทูน่าชีเนงเงโกซาเดนเต้าอีเฮริกาเจนสีกว่านักกางประตูเลจิไลดีเนื้อสุดๆผิวในตัวตะกาวมาตัวอีกูไปสีกว่ามาเลยเฮวส์เพียบีตัวมาอีเช่าเดินเลยป้าเซ่เท่าเท่าเตลาดีกูจุยาอีสีกว่ามาเลยเฮวส์กูจุยาดีมาอารมณ์จีนูเปียวเชนีปองยาอีเฮริกาตัวมาทำมาเท่ากูผิวอยู่ไลดีอะค่ะตัวมากะนกตีเพียงปุ่ตีปุ่แต่ทุ่ใส่บีอาการกูเพียอยู่เปลี่ยนตั้งกะ เอรูนี้จวนตัวนานีโรดีแต่ที่อาสีกว่าจะกางกูโรเฮริมาดีตัวต่อทัวกางเตลาโตปาเซทูโบจวนฮาวเวจังจะใส่ย้ายในท้าที่กูจีเจอาเพียเพื่อการลามเฮริยิ่งสามีหลายดีเฮริกาปาเซทูโกเพียวอยู่กาอเมริกาเมียโกปวดแต่ปีบีประเทศเป้ามาเดเซย่าเมาเทตุเปลี่ยนลุบไปหลายเฮริกาเอียบอดจวนทางชาไลดีทูนาว เอรูเตซาวลาโตปาเซทูโกเยี่ยมเพื่อนอีชื่อยาวสกุเพียนทูปูทาโตและสองพิซซี่ตะคู่โกจุยาดีตัวบัวจวนปัตมาอุโจยาโตมุ่ยเนกับยาเป็นเพียจอดีเฮริกาอันเงี้ยจงยินดีโตและชาวมียาเพียนสายกูพลายดีสายเข่าเลนคู่ทวลาดีแต่เดินสาเพียไปทุกคนเนี่ยซาจะสองเพียเลยดีเพียไปเทจวนปาชีโตแต่เดินตะปงเทมาลุมยาเล่าช้าในดีกูเมียยาอยู่เนี่ยทูซาเยอะดีสองกุยโลกาจวนทวีโต เพราะให้นิสิตเรียนสามารถพิจารณาเฮริตีลายอีเฮริกาเรียนสามารถพิจารณาอีนี่เป็นเลือดทุสุโกมองวิจิตรนามาสุขุดวาเจมองวิจิตรนาชีลูดามันพิสิมยาเลือดต้องเชื่อสัญญาธนามาธนามูอาตาวิสเลดีเพราะให้นิสิตเรียนสามารถนิสิตชิมยาเพียดอช่วยดาทุสุโกสุขุดวาดีว่ามีวันตาพิเนดอมิสตาวิสเลกาเพราะให้นิสิตเรียนสามารถตัวพิจารณาเจ จะนอรู้ที่สุกายาเร่ช่วยตาเรโกเนื้อที่จังไปแย่จวนอีเจโกตัวเล่ผู้อจวนต้องช่วยมาพิบาร์เร่หูมาจะนอตาอจีโซบิลกาเกรงก็เป็นตาเอจวนจังซาพิสิยต้าเวงโกแทนสาวนิบาร์เร่หูปาชีดีวิสเลมิตาสุดีอีเจจวนจะลามยานิทายมีพิบีฮาวจังพ่อแย่มีเปล่ามีพิดีทูจังจวนวิสเลมิตาสุมา กลิ้งหาอุสโลปัญญาเต็งจานในเซพีดีเฮริกาเล่าช้าในตัวดับบงกูจีไลดีดับบงเทนายจิมาลาโตอีเจปิรเมจิตะคูเชดเววิสเลมิตาสุกูอุสโลมัตเตยกาตัวเลวิยันปัญญาในจ่าดีกูจุไลยาโตเจ้าเฮริกามาชีพยงลีเป็นพยงลายมีดีวิสเลมิตาสุมยาอาลงกาสเปนินินเนพีดีปองยี่เลจะเจจวนเชนในตัวกาโร ปะคงบอกจวนตัวเชิดจอจักรลิสแกบากูเจนทาบีตัวแลจะพะกาเนี่ยมั่งเนี่ยเพียตัวเจนิโกพะทาอีวิสเลมิตาสุดีโยตาบีใส่กางชีตะลาวเสียใจตัวมียาเพียอีตัวเพียอยู่ตัวมิตาสุดีโลช่วยตาเมียวมียาโกสู้เพียยาตัวแก่ดีเอจวนเฮริเย่เนจวนวันเมียวมีดีตัวกาโรอีสาโกพูดมีพะไลดีเฮริเย่เปียวเชื่อพูดมุ่ยนี่เพียป่าสีงาจะเลยฟงสไลจ้าฮะ มิงกูเจ้าข้าไปไล่ตลอดเพื่อตัวเรียจวนงาจะแกไปใส่มือกางมาบูโฮมาแกจวยกาเมงกูแต่สู้ว่าจีดอมาสู้จ้าบาสินเอลูงาไม่ยอมเล่นมีบาดเอโฮมาแกสู้ดีมาเฮริอีอุลเลนี่จอกูยิงยงเจนเพียดีงาเปโกไม่จีดีเลยอภิงาเปียวเลยแต่ลิฟงสุราอบเปียวยาเรหามิวมาเข้าบูเลยอีเจมาเราชิชิเล่เล่ไม่เจกว่า งากูเปลือกงารู้อาลงกูชี้หางกูตึงใจหน่วยอาลงกูขอตัวพี่ป้าเลยชี้หางอีเจมอบปัญญาเฉลยกากูตึงใจจุยกูเปิลใจซาใต้ท้าทะเลสุราเมนตี้ยังชาวนายมาจอมมาเข้าบูนอกสองกูตึงใจจ้ารอเมียกายมาลีเจนี่กูรออวิมาแคบูเอริกูตึงใจเทมาลูดามาเกลี่ยยูสุริชีเลยกูตึงใจเนี่ยโคพาวเวมโบจูซาเย่ใจซามีบีอูกาวหนุ่ยนั่งลงต้องลงทว่าชี้และปูรีทว่าหลังเกลี่ยลูรีบอ
อาซาก้าเพื่อนสู้ไม่เป่าเดจารงะงาเพียงช่องน้องไม่ยอมเจมูช่วยตาจีเวคนนี้พูดออกมากว่าอเมียสุการอดีอะไรเยอะจ้วยก็น่าบาเบกว่าใช่ไหมเพื่อนเนี่ยมีกาเปียวรอน้องเนี่ยจังใจแต่ข้างใจเองงาจ้วยสีตาวีเต๋อเว็บไม่เลยเจ้าเนี่ยมาพูดแข่งจะไปอุจายงารูปยังไงไหมสาวเต๋อเนี่ยสีตาวีเว็บปุ๊บแล้วทางกูตัวยาอุมาเบ้ไอ้ที่มาไม่เนี่ยส่งคุณชาไหนมาล่ะ มีอุลีเน่โดนเจ้าหน่อใส่ได้มาจ้าบ้านเนี่ยกว่าโจซาบีแลนดังกูลาบาตเงี้ยจ้ะรู้ซาจ้วงงากูปาซีรอกางสาวเจ้าหน้าจีพี่ตัวบีปีเกเรปปะกาเบะเจ้าจ้าสายยาเดเฮริกาทับบงเทตุตะเช็บยันจีไลตีปงเน่จ้วงปาซีกาตุกุตุอาญาจีนัสวานเน่ไม่แม่งจีเปียวเน่ดีกางสาวเจ้าหน้าเทมาจะใส่กูเอาเท่าจ้วงด้วยเช็บเพียงแต่เส้นทายตุเมียนมังงาเนียงจ้วงจะเล่นแหละปาซีตียาคู่ขาจ้วง เฮาวันไหนแต่ต่อมาจันทุเช้าหนีบีเพียดอเจ้าน้าส่งเนี่ยจังตาเพียดีเฮริกาลงไปปูไล่ตัวและสั่งกูเพียจีลาอีอาเทอร์จวนจุยาดีกาที่พี่จวนชะชาเลตตัวมาอตีซาลีเนี่ยจูดีกรียาจะคูเพียดีเอาชนะจวนลงยีไปไล่ตัวซาโตกลีปาลาดีเฮริเยจีพีซีกูไอสาวแก่แค่มันเบี้ยวลูกคอเร่ไม่ยอมจียาเร่ลูเดียวยาวไม่น่ากูยาวลาบีสวยแมงลีกาเลี้ยงยาวแฮปปี้จะวีวีเล่ไม่ งาโก้เปียวกาเปียวราจารอทีพีซีหาและกาบาร์เร่ซ่งกวีจูเรสจูโก้เชียนพามียาวบุเล่าท้าราโมลุไม่ยอมจียาบุสูเบ้มันยังกางยาสาสาเปย์มางารู้มีตาสูเรจีเบชินในจังมาจังไอริมันยังกาเลี้ยงลีทว่าลาโรตัวปูบีเปียวอาชีตัวราโบได้ไหมตุขมียางาหัวโก้แฟนเนจจอดูกาตัวสเปียวเปกันเทน่าเชี่ยวปูเก่าหนุ่ยเทไลจ้าจารอมาตีชาบุลี บายบายรอนเฮริกาไอสาวแกแค่มันยังลีกูตุกเดินไปชีสเว็บบอร์ดจนเจนทาร์ไลดีเฮริกาทบิซิลีกูสกันตัวจ่าดีที่เพียวเชนซวาไซจินิมีบีมาตุยสีกว่ามาเลยเฮเวสยูลาโดปาเซทกูพิมพ์เผาไลดีอาเทจวนมุ่ยเนสูจังกัจคูเนซาดาซาวดีสากาโรฮามิยอนแทมาเพียดีเฮริเยรุงะงาสีกูซาเยลาเดตุนเนสีกูฟงซาดาอังเกวานโนเนตเตตูเรสุราโบ เนี่ยสุมาขยับบุลูมีเล่มาเร่งาโรจังไปเยอะจนมาเพียงแต่กูยาวนี่เร่ดีสานเนี่ยดีแล้วสาวกูเราเนี่ยสีเปลือกปูยามันไม่ตีบูแล้วมาเก้าคงอ่ะเสียสีเล่าแต่ละมาเล่าบูลางามาไม่ตีด่าเนี่ยสีกว่ามาเลยเฮาเวสเก็บไปลูตาบ่งาดีแล้วสาวกูสีกว่าออดาเนี่ยมาไล่ด่าสีกว่าออดาสุราเนี่ยตีเรื่องมาละเพราะให้เนี่ยเสียงแต่เรื่องสามะจงยานี่เร่เอ็งใจยาวปูเร่ยาวหุ่นสาวมูลเล่างานลีด่าเนี่ยปีเกเรอปะกา รุ่นเนี่ยต้องมีตาสูงจังกูก็เพราะให้เนี่ยเสียงเรียนสาเทมาจุฬาญาตีละตัวอีเจียวนี่จะไปเลยรุ่นน้องลีลาเสียรีแต่พงศ์ที่เขาจีด้วยนี่รอมาเบ้งานเก็บไว้มานานลูกพี่มีเดชี้เขาอีเจียมพอปัญญาเชนวยฮะจะเกี่ยวกับอ้อพันเนี่ยเขายังชมอย่างเคเรปกุรีปออะคู่งานยาวนี่เลยเพียงแต่มาเลยสองกุยแต่ไม่เนี่ยปัตตาลูใส่เงินสาเสียตีตาแข่งยาส่วนลีลีชีเลยอะคู่งานทัดด้วยลาเรชเชลเลยด้วยทัพพี่บี งานเย่หมอปิญญาตมัยซาซีซาโกงกูอาทิตย์จ่องเปียงยี่ท้าบีบีโปรเฟสซาเป็นมาไล่ด่าแทะประพันธ์นั่นไล่สาเหล่าปูชีตัวเร่ได้ต่อมาลุ้นล้มมุทมาเรนอลุงอาเปียวรอจังไปเย่นเอาซงไปมาแลนดังกูตุเปียนลาเมเร่เนงอ้อเปลือเลยเนงอุลีเนจอกาลุ่มมาละเนงลาในมาซีลุงอาสู้เจ้ามาเร่จะแกลุ่มลาในเย่เลยจะเต็มมาเตียนนี่จามาเฮาเมียนยะท้าบ่มาส่งจ้าจ้าบ่เมียจ้าเพียงฮามิโย ซาจวนรู้งาเปียวรอตู้กูปาซีเดียวกางสาวเจ้าหน้าพี่ตัวบีสูเบปาซีดอปีตีเรอพยาจีพยานีดอมาเบรงาโรตู้กูกูได้จิงมัมเฮาบูสุรางาเล้าเย่เดเฮริกาซากูพะบีจีมอไลดีทูนาวฮามิโยอีและสาวเท่ากูพลายปาเซเท่าจีกาลีแลนลาดีซาจิบูมาลีฮามิโยอีท้องแสนใจอาเทจวนลงแค่เคตัวกาดามันดามยาเพียงเพียงนี่ดีจันซาเอาจีตัวพี่ไปเลยมีหูเฮริจุไล ตัวตุ้มมาตัวดีเย็บผ้าทอสกุกุคว้าชาไลดีอะค่ะอันนี้ยาวแต่ยังเงยจะลงกูมียาอีอบอจวนงูยาวซาดันใช้ในทาดีโมจะเปียสีเปียโมไม่ยีอกูตตาเฮริกาวันตาชิมิวสวาเพียงโอเฮไลบีอเทจวนปาตัวเปียสีมียาวกูจีเจนโซเพียงเสกุเลียนสวยพลายดีอเทจวนปาชีดีกาจะเปียสีแดงกูกูเทนเนลและกันกูอายาวเจียนเสียเมียโปลิสเซบูตบูชิยาวเต้าป่านี่ตัว แต่ทั้งกรียาจะโซคิวเวตัวเลนจะเสียงอันจวนจีว่าเพียงพิโลธาโตแต่ไล่เอียงยาวจะคู่โจเน่เปียสีเปียงกูมาเปียสีมาโยยเอา
ထိုင်တဲ့ဆောင်းရှောင်းနေလက်ဆွဲစာအုပ်တအုပ်တို့ဖြစ်ကြသည်ထိုအရာများအားလုံးသည်ဟယ်ရီ၏နံပါတ်2000မျိုးအစားတပြည့်စည်းပြန်အတွက်အမှန်တကယ်လိုအပ်နေသောအရာများဖြစ်ကြသည်ဟယ်ရီသည်ကျောင်းတွင်ကွေ့ကြပြန်ပွဲဆုများကိုသူ၏နံပါတ်2000တပြည့်စည်းပြန်ဖြင့်အရာယူပေးခဲ့ပြီးမဟုတ်ပါလားကွေ့ကြပြန်ပွဲသည်မော်လော့ကာ၏လူကြိုက်အများဆုံး အနည်းငယ်ကြီးသလောက်ဆိုင်လုံရှားစရာအကောင်းဆုံးအားကစားနည်းတစ်ခုဖြစ်သည်ဟယ်ရီအဖိုးဟော့ဝုဒ်ကျောင်းနှင့်ပတ်သက်ပြီးလွမ်းရမည်ဆိုလျှင်တငယ်ချင်းများမှလွဲ၍ကွေ့တက်ကစားခြင်းကိုသာပြရပေးတော်မူဟယ်ရီကတရေတတကိုဘေးသို့ချလိုက်ပြီးဟော့ဝုဒ်ကျောင်းတစ်စိတ်ပါသောအညိုရောင်စက်ကူပြန်ထုတ်ထားသည့်ပါစယ်ထုတ်ကိုကောက်ယူလိုက်သည်ထိုလက်ဆောင်ကကျောင်းဆောက်ကြီးဟက်ဂရစ်ထံမှပေးလိုက်
lulu, balulu, dazon to cool she nady. Harryga, ye bet to boot addy. Sagu samya alongo, qua chayan, pianese and mabe. Do let him a toga, two cents wabi, the sasset don't ye laddy. To now, to toga, bazamya, bashi the ghetto. Wong ne, the chet me hay libby. Harry go, sagane, langai lai. Harry, jetty, de doaddy. Her great napier, and ye she do, be seago. Do tando, the mendaga, bole me, mahoti garo, de jaddy. Do yadre, her great luza adre. And ye hudo, saga a te bego, puinso yadre. A chado lumia nima dube, quele gao, quele ni ninety. A chado mia adre, and ye jima lado, a sapien di, bengu jimiago. Her great maesui yin chalu, kinjan kinney daddy. Gong don lo ne, quiji lu, the ra mugule, and we three san lilu. Pele de kin lotin lo ni daddy. A yes, I drink, duyado, luta manaka ugule, chilaji yellow suga. Ain't he call we lum weedy? E chow yam yago, Harry Potter ne. Operation low, Harry Potter ne. Mesa cansao sao miadre, bienle pashu jiba yen. Harry Potter ga, basse togo, dope, a da tuswa jilidi, basse toga, waune henga, langai swepian e. Harry ga, swede mi engo, lan ubi, jijiba on ganga, basse toga, dugo, and de bulalin, tu yai lipo, a thing yue tadi. To now, Jan let a pepian basse togo, picha lai e. A tema sao to old twaja ladi. A say yang, the ye pomo dre, she yang main pian sao omigo yang ne tardy, sao omiga, and the ye beta do, that wa jimia a jow, sao gong, who, koya di a jango, chechenlo lobe, harry the bo bow dwaddy, sao guranga, a third win nido, that wa yang the county, do ne eat, harry jinne kaima be, gatin be nyan the shell bodo, sao ga, canan the cowlo, do ye, dwa dwa de la e. Oh, who, Harry, no ma, she shall like me thee. Tosin sauga, susha jelanswa, the chet all I be now. Gadin boma, pione consinga. A can't do a night. Shall be any little thee, Harry ga, like sand or lame a me. Sauga, sawako, aushi, mau ye jani do, down jode drink wind bony thee. Dasli mida sumia, panuda javas in ne who, say tema, jay su down ye. Harry ga, sawako, she drink to tauga. Saugo, lang out you like thee. Ah. Sauga, tu lego, lan yue, gai lai do jow. A day kaimita na chen doa yi. Harry ga, na kanga. So we gong out to do in be. Sau bogu, to go long, de pita lai di. De pekan si ma, and give her no yi. How danga, mamma, trouble ni zebe. Si gwen na gong pieto, her wisne, eru do gamu. Harry yi sao pan wego. A kanda, tang jin ni jai. Harry ga, a ding yong gan, twenty do sao go. Tu la mau outre. Jijiba ao, yaga, choga ye, the way go alma toladi, to now biru sido, gamangatan baby, kabat the chango, lemia suetoga, saugo, gabapien, dota light odi, saugangaro, toda the tea, mampini zebe, doyadre, tenga, low limb, low nine do, gaile, magai nine dobi, say chayabi, sudo, a kajama, heriga, hegris ye lido, winni gaboma, sago, gaupachila e. Kemi yaba do, Harry. Pioshimpwe mwini pipa si gwa. Aku ngapu lai de sao ha. Dini atanta de ka. Mee dwe atongwe la ba leng me. Dini ya ma do. Nga aje chevi ma pio do bu. Lu jin so ma be pio pia do me. Mee uli ne ato ga. Mee ngu sin pi pi. Sasan cha leng me lu. Nga myo le ma re. Sumo ngang taong lia. Hagrid. Sago pepi. Harry o nao sa doa di.
ใกล้จะต่อสาวเจ้าดีตัววันละเลยมีหูแฮกริสกาพาเจ้ามียาพยอนายดีไม่ดีตัวยาจวนตัวดีแฮกริสีมวยนี่ละสองกะกูรุ่นนี่ฮามิยอนโจอีเป๋จวนชาลายดีอยากกูตัวน่าสงพัสยาหูยเว่ฮาวเวจังมาปุ่นไล่ตัวซาตสาวตาเลียนจันโจดีซาดีขาดายเนี่ยมียากะปีโป้เนจ่าแทปุ่ยทุกแกนี่ดีกูเฮริตรีทามิไล่ดีเฮริกาสายกูพ้นไล่ปีปะระบายปะทมาอุสงสามยันนากูพัจจิไล่ดี เขมียาบาดอเมสตาปอดาลามีซาเตนเนตีซาเตนบาลาเตียเนจวนซาเตนพ้นเลตินจามีพิบาดีฮาวเวอร์ทูมียาทาดีเกนครอสบูดายองเปล่าฟาวอแม่กูลีบายโตไมมานี่ยุยนี่แหละซาตนาอิติจวนทั่วขวาบามีแต่เตียเนจ้าหน้ามียาหนีเพียงแต่แม่ทาดอสนีตันนิ่งอุนิจ้าไปเยี่ยมยาจวนฮาวไม่จีว่าตัวเลอแปะตัวยาไหนยัง เจ้ากาคุณผิวท้าบาดีตัวอย่าจวนทูดูตัวไหนยังเต็มมีบาเอาเทงตุยคุณผิวเฉลยดูแอบบาดีทูเจ้าปูจวยบาชีโตใช้ไปท้าดีคุณผิวลาปงแซงกูเต็มมีบาทูมะฮอเอาเทงตุยอาและแม่ทูไหนยังปีไล่บาลามีเนอจวนรู้แอตต์สายเสียงกูสาวเทจวนปูจวยเทจวนปีไล่ดีตีโปรเฟสซ่าแม่กวนนาโกและเท่าเจ้าอูจี เฮริกาอเลปตัวคุณผิวดีมีบาเอาเทงตุยตบอดูคุณผิวเชปองซานสายกูสวยเท่าไรดีสนีตันนิ่งอุนิจังไปเยี่ยมยาจวนโฮไม่จีว่าตัวตัวเล็กคุณยามีกิซามาเย็นตาชูมัวเวมหาคุยยีจีเจียพิจารดีทุยวาดีทุสันอ้อเวมอบิงยาเชมยามอบิสียาวใส่ยาเพียนลีลาอยู่มะกูนายละเอาเปียเนนีดอเปียเซียกาวดีเนียจะคู่เพลิดีทุดีตาทุดายวายตุตุดขามาไม่ยากผู้โตเจ้าอลุนตัวเฉินลาดีตัวยาจวน มีบ้าเอาเทงตุยคุณผิวเชลและแม่ทูปีปูอังเกวานุเนอันดีปิจูเนียตูบอลูนิมิโอเพียงเพียงพายอยู่ย่านในมีนี้ตูนายโกแลนจิไลดีแต่กาวโจปีอยู่นานายทูนิลีบีเขาไม่จีว่าตัวตัวยามีกิซากูไอยากานูโดมาเวเซซินซาโจมีหูส่งเพียงเฮริไอยาบอตัวเลชาไลดีใส่เทจวนอเขาว่าจังตัวเปลี่ยนตัวยัง จะซาซานี่ก็ลาบีเพียดอนี่ยังมีกูและโชยยี่จวนนี่มีดีทูน่าตัวก็ยังมันกูชอบีสบายบอดจวนจินทาไลดีตัวมีหลงจวนก็มุ่ยนี่และสาวก็ต้องคู่กูจีเลียตัวยังพยอนี่ดีและชีตะขนาดจวนตัวก็ตัวดูจวนตัวดูจวนมีมีปีปีตาตาขันซานี่ยาอีตัวมุ่ยนี่กูลูโลตัวโลตีมาผิวขันยาดีมาตัวว่าจวนที่กันนี่ดีปัตมาอุ้งใจเพลิดีอาการเนี่ยเบียดนาชาดอเอเด นอกจากนี้มันแน่ใจเฮริกามันน่าสาสายอย่างเอาเธอตัวซิงเอ็ดดิทำไมสาสบวยใจดัสลีไม่ตาสู่ต้องยาวสลงไทยในจ้าดีกูจุยาอีตัวดีอัตเตสเซเวทาโดจัลลิเวชันกูจีนในจ้าลีดิทูจัลลิเวชันอัตเตมาจังไปเย่เอ็นดูเปลี่ยนลาโดจัตตาลีเอจวนและสาวเพียอัตวยทาเจมเชลีดิจัตตาลีกาตัวยูเวทข่าวเนี่ยจูโดมีเลวมีกูจัลลิเวชันพันดาเปลี่ยนบอมามาคว้าจันจีนในอีแต่จะเทจวนเลยสาต้ามีกูเปล่าเปล่าสาในตัวเจ้า อาทำยาชินีบีเพียดอตุยมีสิกาจะยาหยาเล่าชาหนีเฮริวันลาติโกมีดูกามยาติมามาพิวจ่าไปเฮริอัจแวมุ่ยเนื้อสู้จังสกาเปียวโบสุติการอวิลาวิเป็นเฮริกาตุบาตาดูปามเอาแต่เชยอยู่บีสบวยด้วยเวนไทยไลเย่ทีวีโกลันจีไลดิทีวีจวนตอนนี้เจียดูกาทางเผาตูรู้สู้ที่เอาอีจังจียานีอีโจตุยอเมกาแปลหูตียาดิ อันนี้เป็นสุรีลูฮะอิมตันเจ้าผู้เก่าเนื้อลูซูที่เอาเพียบีและนักการสังทาเชนเลชิเลเมหูยงจียาเจ้าปีตุลูทูโกเจ้าแห่งตรีปีท้าบาร์เรแต่สายยาเน่ทายาสตวยลูยาเร่อทูเย่บอกเจลิฟงไลน์โกพ้นท้ามาเพียบีแปลกโกตันยามาด้วยมีมีบากาเช่นเจ้าจ้าโบมีใจยักษ์แห่งท้าบาร์เรอันเกวานงกาณข้างโกโชไลย์ตันยามาจวนปาชิติทางเผาปีตุเจนตาอิโชปงโกนั่นจีย์ ที่ลูกกำลังมีอยู่ลูกกำลังถูกกำลังหอบบุษราพยอนิสยาล้อมลูบาวกว่าที่บ้านล่ะชั่วโมงจะสามารถจัดยิมชีได้จริงๆสเปนิโกก็พี่นี่เลยจ้าชุดตัวพยอนิเนอังเกวานงก็เฮริปตัวแต่เช้าสุดจีไลดีเฮริสเปนจีก็เลยพยอนิเนเลยยาตุสกาอายาโซเลเฮริดีเลยก้าวเนกก้าวซ้ำมาหอบตลอดลูพาลูลูพี่นี่เฮริเซียตัวดีตุยโกตุทีวีพันดาบยามอจวนปนิดี แล้วสุดอลูอิมยันนาเนี่ยเชื่อจีเนมีอีโจตุยอตัวนั้นก็อาศัยสางงมุนีตุจะเอาลูเป็นเป็นตัวเมียนาเนี่ยเชื่อถือถูกแท้สว่าเป้าเย้าหนีต่อมั่วเสี่ยมวยปตายมวยมีกาเลยไว้เช้าเช้าเจียดีมาแต่เช้ามีสิทธิ์ตาเสียมาชิแต่ในจริงยาตุยเชื่อปงกับยันโบลาเปียนดีไม่สาบิดานีใส่เปลี่ยวยี่หุ่นจีธนากะยันนี่เท่าเปลี่ยนไรเจจริงยาจะมาโจเซนอังเกวานงก็ใส่ไม่ใช่ตัวเป้สู้สู้ว่าโอลาอี
Hega, sesoga the dingo, sabioli gua, membiore yuga, be utangani, lularale, twi, di daiso, menu haga, ba tatong ta di lule, and gave ano ease and nipitu, and di pijuniaga, a yubo ye denedi, goni hantane, mientakao ye, mianam yu shidu piladi, dumaga, mibuja, pietem palma de se, a bimbetu, say at a danswapian, chow meow jishuni, yakunimia, and bimbetu, plego, dilayale, pioshu and meowswapian, telephone piece and me, may ma di mu piladi, dumadi, sabu di ba, laya down jondre, pieta pieta, a piotaso, me ma di pippi, dumabua ye, a chain meowsugo, and ina jimia aja, chow meow sasujin apian, a chain pioni do, the yaw le piladi, and give anonga, tomisa. ဝဲကိုသူ၏ကြီးမားလာတော့လက်သေးစုပ်ကြီးဖြင့်ဒုံငနေမီအောင်ထူလိုက်ရင်ဒီလိုလူစိုးလူမိုက်တွေကိုဘာလို့လှုပ်ရှုပ်ခံပြီးထောင်ထဲထားတာလဲတခါတည်းကျိုးပေးတက်လိုက်ရင်ပြီးတာပဲဟာကိုဒါကိုတောင်းဝန်ရှိရလူတွေဖဲချင်းကြမှာသဘောပေါက်မှာပါလေမောင်ပြောတာတိတ်မှန်တာပဲဟုအန်တီပီဂျူနီယာကသူ့ယောက်ျားဘက်မှာခြေဆုံပြည့်၍ထောက်ခံလိုက်သူမ၏မျက်လုံးများကမူတဖက်အိမ်တကားဝါစီတို့ဆွေးဆောင်ချောင်းမြ
ตัวมาพี่เจ้าไม่เห็นมากี้สีลายเรียทากาน่าเซมินิสูใส่จอมาทุสกาแต่งเจ้าจะเป็นสีเปลี่ยนมุมใหม่เป็นสีมีอาจารย์จุยเย่ใส่กุ้งเนตีเฮริอีอายงดีกางเกงบอมามีจีบอดูพวกเนี่ยเปลี่ยนเปลี่ยวจ้าลายเฮริกาแลนด์จ้าเปลี่ยนไม่ลายดีอันที่มากี้เฮาล่ะตัวเจียงกุโรมลาบ้าอุ่นเหรอเฮาลายอันที่มากี้ดีอันเกี่ยวว่าโนอีอามาพี่ดี ทุกเจ้าเฮริเน่ตัวตาเย็นชามาโตสับไปเฮริเมกาอันที่ปีจูเนียอีนิมาตาพี่ดีอันที่มากีกาเจลัดตัวเจวันต่ออุ้ยเช่นจะคุณเนี่ยเองจะลงด้วยนิทานบีคุยไปรู้จิมยามวยทาดีตัวมาดีมีตัวอาเพียรีเวชไรแล้วก็เองจะลายเอาหนีทายลีมาชีบีเบจ้าสุดอตัวอีมีนูลาสาตัวคุยมีกูมาคุยไหนมาควายตัวเจ้าพี่ดีตัวตัวลาบีสุเลนเล่ จะข้าสู้สู้เราเฮริโก้เจ้าเสียก้าวเราเอาเจ้าข้าไปได้อังเกวานงกาเอ้เฮาเจ้มากีลามาตัวที่มาตะเบลเจ้าเอาหนีเลยไหมอะคู่งาตู้กูตัวมาขอเข้ามาเมื่อโง่โจบีตรีไปเสียชีระไปแค่ยาเอาไหมอังเกวานงกาตัวยิ่งแรงอยู่จะโตจีมีอาเพ่เฮริเมียนาโก้เงาเงาทุกข์กับเบียวสู้ไล่เลยดีตัวแต่เจ้าจะตะลีดีเลยจะลีเวชเช่นจีเนียมาเนี่ยลงกูคว้าบีตู้เพนเฮริโก้แลนจีอิง เฮริโก้ตู้เพียงใจเมาหนีดีมีเงินดีจะตะลีพูเนตเตอร์ส่งพ่อพี่มู่ป่วยแล้วแต่เป็นตะคูเพียเลยดีอังเกวานงกาวันก่อนแต่งจีเพียปัตมาเช่นนี้เนี่ยงาตะลีไปเจนากะไม่มากี่กูสกับพี่เลยค่ะอยู่ๆตะตีลิลิสซาพี่ยามิจ้าละโอเคฮู้เฮริกาข้าตีสวาพี่ไล่ปีมาตัวอะไรจะโน้สกับพี่เลยค่ะ ลูจินลูเกาลูพี่เมย์สุยมบอลเลยหูข้าจะดูสับพี่ไล่อังเกวานงกาทุสกามีกูมาจ้าไล่หาเพียตัวพี่เจนดีกูด่าสับพี่นี่ดีดูที่อาเช่ไม่หาหูเจนหัวพี่เจสุเรจ้าง่ามาพามาติมทาตีบูที่รอตัวดีมาชินีโรมีเยยูจังจังกิสาเรบาดคุ้งมาเล่าโพตรีช้าบ่าเช่นละก้าวมาบีตัวบ้ากันเลยตีจ้าเมย์สุยมบอลเลยปีรอตัวที่อาเช่ก้ามากี้กูงารูพี่ท้าระตะคุชีเรอะไรก้าปาเลสุโร มิงกูเซมบรูตัสมาพูนทาร์เรสุดแอนลุงเอกลิมยาเจ้ามาพูทาร์เรสุดแอเชเป้ป้าเฮริเอียนเป่ากวยตัวอีอังเกวานงการอลงว่าคิวไซพ่อไม่ยาเบตุเปียวเจนดีกูตาเซปียวเนดิเอ้ไม่งาเลยงารูเปียวทาร์เรสละเนอเชยเซกันยิมาพี่เมน่าเลยละจิโลมาไม่เฮียเมนเดาคาลาลาจิตุยบิดาไม่ปีรอเฮริเมียนาตะคูโลผิวแพ้ผิวยอเพลเลอังเกวานงกูโจตาเพียนไซจินิมี จะไปตากาลามีอันดีมากีขี้ยาเสียลายเอาเล็บเจนดีตัวจะทัศน์เลยมีตาสูงกว่าปีไล่ต่อสูงยาวสูงมือในเล่าสาวเป็นเพลิดเพลินดีอันเกวานงกาตู้สนีเนกลีปตัวเลวีเก้ปีจุนียาเย่กูรอปูดากูตัวบีเฮ้ตาตาลีกาโรพี่เนกาไล่สีออกมาละเฮ้วัดเจ้าเพลิดจะตาลีกาเงี้ยไล่ดีตัวเพกาเฮริโกเจ้ามาวตัวพี่เจนเซมุสีสังกาปีสองตัวบีเพื่อเพื่อ จะตะลีอีอายงาทีวีซีดูเปลี่ยนยอดตัวบีเพื่อติงโทรใครจะมาเป็นเฮริกาตู้จะยี่จีสองเช็ดเช็ดกูแต่ที่ยาไล่ตัวเจ้าซาลาซาเป้าหมู่กูพิชชาเคบีอังเกวานงเสียอิชิตกาวาซีดูกำลังกระจายท่าไล่ลากเกติงอังเกวานงกางาตาอูงาโคราอากว่าไม่งูโคราไม่เข้าบูเฮริกาจะโนอังเกวูพิโอเซียจะคู่ชิโลบาอังเกวานงกาเฮริกูแต่ที่ยาจีเพียนจีไลอีเฮริกาจะโนรู้ฮอ เอ๊ะจะโนรู้เจ้ามาแต่ที่อันเนี่ยเจ้าหน้ารีกูอยู่อากูเล็บแปดตัวคุณพิวทาร์เร่
ไอ้หลอบาเพี้ยตะเลยหูอังเกวานงกากาตอกูทุบอยู่ยังเปียมีอีเฮริกาไอ้หลูตัวกูจ้ะอุลี่เย่คุ้มพิวเลมันลูบาร์เลยปากีซานเองาเลมันทุบไปยามาเลยหูอังเกวานงกาเปียนเฮาอีเฮริกาอ๋อมาทุบไปบูลาชาเรลีจะลูซูยันเลยอันดีมากีลาเรค่ะจะโนฮาเซ็งอาปลาสุเรจ้ามาจันนี่เรสุเรกิซากูฮันซังบูเปียนซินซายาเลยเม่เซ็งบรูดัสเจ้ามากว่า สุดท้ายลุงเอเรียจะพูดอะไรเซ็งบรูดัสทิ้งเต็งเลจิ่งเจ้าหูอังเกวานงกาชิชูชิชาเปลี่ยนเปลี่ยวอยู่อังเกวานุอีลีดันเนจ้วยสู้ยังบุปผันที่ยังงวยมีอากูจ้าลายาตัวเจ้าเฮริจินาตัวอีทูเจ้าเฮริกาเซย์เวเจ้าหน้าเมฆาเลียบยาชีจีเวไม่อยากจะทอดข้าจ้าเวแต่เมจะนอเปลี่ยวเรกิซาลีกูอังเกวปะกาเลยย้อมเมสุยโนไอริเจ้าหน้าเมกูจะนอพมีตัวมาตีจ้าบาร์เรอังเกวานุอีเลเบมาตุยเปลี่ยนโจจิกา โจ้ตาเพียงจะเสกเข้าในอีตัวงาเน่าสองจวนก้าวไม่ลิงมากี่ที่มาชี้นี่แหละโจ้จวนไม่เอ็ปยูมูโกงาสองจี้อาองมาปอเน่าสองมากี่เพียงคานี้ที่ไม่ประกาศตัดตีตัดตันนี่เมสุยโนไม่เอ็ตต้องตรงมาจ่ายคุณพิวปงจะมางาเลมาทูปียามาปอหูเปียวบีฉากนี้เลชอกาจะกล่าวว่าวงในสองใบตัวอีเฮริกามีผู้แข่งจวนโนเปียมวยโนตัวแข่งเชียโปเทสิโดจะเคดีตัวเนี่ยเพีย ป้าหมอเป็นยามามาเจ้าตัวยิ่งรู้ดาแต่ยาวตะเพยหันสาวยามีสุภาพะเป็นเส้นเสียชีดีมีกูเป็นเส้นท้าบุญลู่แอปปี้เลยมีอาการเทตัวยาวตัวขาตัวมือนี่ละสาวยามเนี่ยกับยามีกูวันนี้จีกเวสอบเพียงเก่าเต็งดีเอ็งจะลิจังคำยามเนี่ยจูไปรู้จังแค่เอาใจวัดทลายดีทุนาตัวซีกเวลเอาเอ็งสีดูตัวลายเอรูมาเป็นเลจามาในดีปงปอดีเอรูโยเฮวิสปานักการสลงดี ตัวอีอูเก้ามีกูจังเป็นมีจ่าเรื่องเว่ยเอี่ยเปียวในใจเฮริกาแต่เพียงแต่ชัดชาไลบีตัวนักการสลงกูและเพียงเป้ากันโนไลทุนาตัวก็จีเกวันนี้ดีเลยแต่เพียงเฮวิสเมนต์แต่เปล่าที่เอ็งอ่านในชาวนี้มากเก้าเมตรเนอเอรูเนตูไล่ตัวบ่ารูโนมีตาสุกามีงูช่วยมือสองเชือกบาลเล่งเมกว่างารุ่งกูจูเจ้าชิมพิบูซาตุกลิตสาวยิ่งเทพไปไล่บ้าเม ง่ากูที่ลุงมิวมุจิบานเนี่ยเฮวิสเย่จะง่ามาเมาบูวิเชียร์จะดีแต่แล้วไม่ชิดอโลบ่าเราเซมเนี่ยแข่งจ้าจ้วยเฮวิสดีเราจ้วยเฮริยี่ไปไล่ตัวสาวกูเช่าจ้วยชินเอาเลยเอรูเนี่ยจูเปลี่ยนแต่เปลี่ยวกว่าตัวเราดีเฮริกาเวลาเฮริยี่เช่นนี้ตัวเราเองกูเอาไว้ไปรูเทจ้วยเทวายินเซมิชามีสวาแข่งจ้าเนี่ยอีตัวต่อตัวจ้วยจีกว่าอย่าเชื่อมยามยาสามยาไล่อันที่ปิจูนียากาเฮริกูเอาทัตุเซลาบีตัวอี กงทูสาวเอเดโรจิโกที่อุจโสยาเซนเตเปียงไคลิโรดีเฮเนสเบนจิโกนั่นเนปปาพี่บ่าวโนลาหูอันที่บิจูนียากาซูเนสักเนปโยลาอีเฮริการอตุสเบนจิโกปีปีเปียพี่เอาเล่าท้าพูยาป้าเจ้ามามาเมียนไปอันที่มากีฮูโดไม่มาจีดีเฮริโกเปียชายามิโซเลไทยสงานี่อยู่เปียวนี้จะโตไม่มาจีมิวเพียดีทูเจ้าตุปงสังกามาแต่ไม่แย่ปูพี่เลเลเปียชาจิอามยามยาตุยาตีเอจ้า อันที่มากี่เดียววันเมียวเลยเลยพี่มีมาตีใจมาจากกี่มาไปฉันเห็นตัวก้าวเหินแต่ใจยาดีอันที่ปีจูนียากะเฮรินในยุคอันนี้ตัวแกบีจะจูเลียเปลี่ยดีเฮจะก้าวต่อพื้นไปไหลเลยเองจะก้าวเชื่อใจอันที่มากี่เช่นนี้ดีตัวมาดีมองพี่ตัวอันเกวานโนเน่ตัวบงเซนเน่เป้ลูกเอาทว่าอัตตาลุยกาหน้าตะกาลูสูพิโอเลียอยู่ปุ๊บปุ๊บเมียนาจีเรียนเนี่ยพี่ใจ ตัวกูวันนั้นลูกเขาไม่เป็นเป้าในไล่เดียดีตัวกูวันนั้นลูกเขาไม่ชูเลพี่จีมาเฮาอย่างจะเมตตากว่าใจอันที่มากี่กาและแพทย์จวนจีมาลาต่อเอวซาตตาอีจีตะลงกูไก่ทาบีจันและแพทย์จวนกาแต่พอมโนโซโยปงยาดีคุยบรรลุจะข่าวกูเจนเจนป่วยพัฒนาอันที่มากี่กาเองเทตัววุ้นเจนแต่มาเลงานจุลีจะตะลีพมาเลจุลีจะโดนชิดเตลี จะตะลีกาเลยอีเปอีเปเนี่ยพี่ทว่าลังดีตัวยี่สิบเอ็มยากาในผู้พิมพ์ยามบ่อจวนก็เพียงกระทาตะลุปีพยานในใจสูพิวลาโตเมซิทัตตาเอามาเลยพยาบงเลซิลีดีเมียดีโซโยมยาตาปอลุนีอีอันที่มากีกาตัวยี่อุ้ยซาตตาโกเฮรี่วันใบสีดูจะเตะจมเปียปีลายดีอภิเกลีวันลาโตจะตะลีโกปุ้ยแพ้สีจูลายอีทูนาวจะตะลีอีป้าเพียงโกตัววาจีนั่นโชว์มวยจูลายเลยดีจะตะลีกาตู้จ่ออีเชสองกลีปงซา อภิเบียนเดียวสองปีนี้ดีทูตูเดียวสองยาดีมาจะมาดีหูเฮรีจุไลมีอีอภิเจ้าสุดโตเชล่าสวาโตจะโดนเนเชล่าสวาโตจูเกลีโดปุ้ยแพทย์ท้ายามาคุยกว่าไล่ตัวค่ะ
ချစ်တူလေးတက်တလေးဤဝဝကေကေလက်သီးဆုပ်တဲ့အတွက်ပေါင်20တန်ငွေဆက်ကူတရွက်ပါသွားတော့ကြောင့်ဖြစ်သည်အန်တီမာဂီကရှက်နေတော့ဟယ်ရီနပီမှာဖြတ်လျှောက်သွားရင်ဟေးပကျူနီယာဟူဟော်ဟင်နှုတ်ဆက်ကတမီယောက်မှချင်းပွေးကြဖက်ကြနိုင်ရှောက်ရင်အလွမ်းတေကြပြန်တော်သည်အန်ကေဗာနိုကတကားကိုပိတ်လိုက်ပြီးနောက်ပီတီပြုံးတဝေဝေဖြင့်အခန်းထဲဝင်လာရင်ဘယ်လိုလဲမာဂီလက်ဖက်ရည်ပဲတောက်မှာလားရပါအတ
ရပါကိုလည်းကျမတောက်တဲ့လက်ဖက်ရည်ထဲကပဲနည်းနည်းခွဲတိုက်မှာပေါ်ဟုပြောရင်သူတို့အားလုံးမိဖို့ကြောင့်စီတို့ချီတက်သွားကြ၏ဟယ်ရီတယောက်တည်းတေးစရာအဝတ်တတာတလုံးနဲ့အတူကြံရခဲ့သည်သို့သောဟယ်ရီကအထွတ်မတက်ပါချေသူတယောက်တည်းအဝတ်တတာကိုမသိနိုင်ဘူးဟုပြောလျင်အန်တီမာကီကမတနာသည့်အပြင်ဝမ်းတောင်တာနေပီလိတ်အောင်မီထို့ကြောင့်သူတယောက်တည်းနိုင်တလောက်တည်လိုက်ခေတ္တနားလိုက်ဖြင့်အပေါ်ထက်ရှိ
ตัวอาคาฮันดีมาเกียร์เดียวและเพย์เย่เนี่ยติดตีเกย์มองดูกูแต่ว่าเด็กเยสาเต้าหนีไปตัวมาอีขวีรบากาโรอาคันเต้าเจ้าเด็กเยี่ยมมีเอาสุญญาสาไปรอจีเนี่ยขวีรท้าโต้แชมป์เปี้ยนบอลเจ้าปีบ้านนี่ตัวและเพย์เย่เนี่ยมองมีอาโกจีเนี่ยยันนามาเปียเอาไม่เนี่ยหันสาวทายาดี อันที่ปีจูเนียกูเลยเฮริตัวยาดีตัวมากาตัวเองสามยากูมองที่ตัวพี่จังเกลเลยคุยเรื่องกูก็ประตูก็สองเสาปีท่าทะเลมากี่หูอันเกวานงก็มีลายอันที่มากี่ก็ไอหน้าก็การในเฟสกาจีปีท่าเลยตัวก็คู่จ้าตาเนี่ยยังสายอยู่หลายปีเลยไอรอที่ได้ไทยนี่มาเทศสายตัวจวดคู่กูเล่าเสียงชินีดาเก้าหน้าบ่ใช่ไหมฮอริกาวจีรีบากูรอท่าเกลูไม่ยากบุที่เก้าจีก็จะมาเนี่ยควายยาดานเนี่ยเชียงกวนน่าจ้ามาเฮริกาสกวยจวดเวนไทยไล่เซนรีบากามันพีบีแต่เช่ให้ลายทูเจ
show tara. Nga da so ino, timaka nang bao to. Nga in tagawa ma ningo tuyane, takare tambi, biwa me gligi hago, popi lai ma be. Harry garo, tasle mita sunetu nia da ne sayin. Biba me gligi hama, tani ya daga, pokang lay omi hu, pure lai mi domelo pietwai. Dodo, tu ayon hedre, home giato, a lay bad to a quin gaysa pola doja. Yojeni sagalomiago, jay may mute la ya in. Duga, mene pingyebi, machibion pungya lighting. Auntie Magiga, Adalu, chatting machine, a pungi, pungnisane. Mingaroli, ma hoot kaula donga dime. Neneli mago, do tamalabu. Jonga mingo, lunet do ne do out, balunia mesura, temabula, eh? Dane, tikau lego, pejama tale fano. Same brutus jamali, pyomnai, sumanilo, alunga, lamiao tayare. A so to answer clearly to a jumbo. Who Anke Fanoga, Masima drop yampe e, Auntie Magiga. Oh, Tibi Tibi. Hey, Gowley, Nindolo Galerigo, Jama Siariga, Jane Lone Massaula. Eh, Harry Babian Piama Mati Pianese, Anke Fanoga, Matimata, Kongi Piala e. Told Jow Harryga, Saint Nanipe, Jampan B. Shopio Yadodi. Hoke, Shaibade, the Chalo, Jangi Doda Babe. Auntie Magiga, they gowney, Tilo Glim Yodriga. Bazane, so money lumiabu. Don't ne be done. Ningo, penacala o jacayale. Genola, Babio gamle, canacana, a so cayata bo. Harry appeal jabi, and di magi in yellow miaga. Jimmyo doja e, dumaga. Mimbio re lidango, amajaibu gauli. Mimbio nibonga, a jacayare sura. May address means I eat out gaysa pinny the lumiobe. Tiara, mean ganga mana dibu made. He, bejunia ye. Nada ninia masuino, digauli e jango, saibi. Dita boyai balo, daimabe. Toto pionese, and gave anoga. Harry dear, do ne a bayu lo tati gaysago, maybe. To cuckoo, paulaima, sudo jang lamati. Pioni jato, jang yago. Chachin, sakalan jang pion lai. Dinimine the tingo, javi pila magi. Ho town po bi doare, a chinda jang, patu de le. Andi magiga, di ain't the cool longo. Do ain't do ya the pue, tele ten nine tele ni do di ne mia. Harry ma, pietanama pia ao. Bubu bi, sinchin nia do di. Anke Fanone, Auntie Petunia Dugale, Harry go, the room of me guaya dren, twani pogoda, dren dren pioni jato e. Harry gale, pianine, Auntie Magi e, messi au nine mini jemba, Auntie Magi ga, the tailo, Harry go,
ว่าเจ้าเปลี่ยนเลยเจ้าเลยเนี่ยนายเสียงสมานีอีเจ้าเลยอัตว่าแต่โมจีโดและสาวมียาเวปียาดีกูเลยตัวมากะอาจจะน่าจีจีนันนี่ดิแนวปีเฮรี่นี่เพียงทุกตัวและสาวเขาอยู่เนี่ยมาไทยแต่นี่มาเจ้าเลยลูมาเลยมาตัวจังเพียเจ้าอาบังอาเย็นตันตันเพียงอาตายอยู่เปลี่ยใจอีเลลาปีตัดยามยาวเนี่ยจ้ะนี่เลยสาสานิคายตัวมากะอังเกวานงกู ที่กลิ่นมาเลยมาราไม่โน้มาพิมพ์ชีวาบูไม่โน้เลยแต่ไหนก็เล่าสมานีจาราเบ่ดาเม่ที่กลิ่นเหตุใดบีซ่ากูก็สู้ลุลุพลาวตื่นเต้นแต่มาลาราลูเดียวหาเป็นกูบีซ่ามาเก้ามือส่วนพลาวสมาสมามาเลยมาลาบูกูเกะอันที่มากี้อีสกามยากะตุยมีบ้านนับป้ากูเป็นที่ใครโซกาตะลุพิลาตัวเจ้าเฮริเดียวใส่กูมันเนชเอาดีบีซาเลซานี่เลซาอโปจวน อายงไซทาลายาอีตุเมียนากาโทตาเพียนนิเยบีและดุยกาตัสเซตตงลาตีใจไซเทมารอพามามาเปียวเนพามามาเปียวเนห้องไม่กูตัวเลบุกิซาชีเดเรคนผิวเช็ดละมาทุกข์ให้บุกิซากูเพียนเซนซาเพียนเซนซาหูตุกูตุตรีปีนิยาอีอันดีมากิกาวายพังควักกูแล้วอยู่ไรเย่วีซาสุรากามีบ้ามิวยูปอเชคานาเบกเวอุบมาสูงาคุยรีกูเวจิเลอเมลเดคุยมาจิกา มิวยงมาเก้าเนี่ยมุ้ยลาเรียคุยกันเรื่อยเลยแต่ที่ยกกองโจราเบ่ถูกใครจะมาเป็นอันที่มากี้และเทจวนใกล้ท่าตัววายพันควดีเผาเงินเป้ากวยตัวบีพันควดสามยากะเอเยชิมยานาตัวเลื่อนเสียนตัวใจอันที่มากี้อีมยานาพองพองจีบอดเวนวายมียากะจะเสียอยู่สีจ่าเลยตัวมากะเมียต่างกูเป้าแค่เป้าแค่เล่าเย่เจ้าจะแต่เพี้ยนเลยอีอันที่ไปจูนียากะแล้วจะจ่าเพี้ยนมากี้มากี้ป้าเพี้ยตัวตีเลย อันดีมากีกาเมียนากูและตู้ปัวเพียตู้ไล่ยิงพามามาเพียบาบูเส้นมาปูบานเนี่ยพังควักกูแต่อาเงี้ยไล่มีโลเนตูบาเย่โฮตโลลีกาดาวเอ็มมาการเนฟสกาเดียวจิลูมิวเพียตีเลยย่าเลยเส้นมาปูเนปิจูเนียงาพังควักกูไกนาอาบ่าตัวลูบ่าตัวยาเจนอันดีปิจูเนียโยอังเกวานนบ่าในยอสลงกาเฮริเบตุแต่เนียจีเพียแลนจีจ่าอิงทูเจ้าเฮริกาทำไมสบวยมา มันติดมาตาเช้าเช้าตัวเราเก้าสองเชลัยมีหูสองเพียไลดีทำไมสาขาเปลี่ยนประตูเช้าตัวค่ะแฮร์รี่ดีนายยังกูมีใจอ่ะแต่กูเปลี่ยนเป็นชูเนียดีตู้ใส่ทั้งช่องมือเกล็ดตัวได้อายาวทุ่มยาเป้ากวยตัวได้ดีมาโอ้ยเงรียกาเป้แฮร์รี่พอตาเนี่ยพอไปได้ชิลล์สาวกูจีบ้าตู้ต่อที่จะเจนจวนอ่ะใส่กูลุบไปเวียนมาเพียห้องไม่กูตัวเล็กกูกิซามาคนผิวละเมิดทุบไปผู้ชีเดดีนาวบี อาเซมเต้นเลี้ยงพ่อวันจีถานาเนี่ยพิจารณาจะบีเชียร์เลี้ยงเอาไหมตัวก็แต่มาเปลี่ยนดีๆส่งเดียวเพียตัวเจ้ามุนจีถานาอีดามิเชียร์สูเลยพอเป็นยากูเจ้าวันต้องยิ้มขึ้นมาชีดอตัวเนี่ยพัฒนาดอมาจามยากาเลยแต่เชื่อเล่นเล่นชีลาดีมะฮู้ปีเกดินเนี่ยก็วันจียงมาเจ้าวันตัดที่เปี๊ยสาปูเก็บบุเดดีกันตาเชกูชูบ่าวเชียนเจ้า เขาว่าเจ้ามาเท่าขยะมีกูรอเฮริตีมาเล่าเจ้าดีทูเซมาเป็นดัสลีมิดาซูมยาทำไมซาสบวยมาท่าบีอโปเทตัวจะตัวดีกูใจยาลีดีนาวต้องเย็นลงอันดีมากีกาก็ลูกพิจารณาช้าๆเฮริกาโรตุยตุยสีเปลี่ยนเท่งเต่งเศร้าเศร้านี้สาวเทมาเจ้าหยามยาบอกกูตาอายงสุสัยท้าไลดีเอรินิกาอาจจะเล่าเพี้ยดีจะคุยเวชีดีอันดีมากีกาพาเปียวเปียว เฮริกาจะเข้ามาเปลี่ยนมาเปลี่ยวต่อค่ะตัวมากะเฮริโกเอาหน้าจะมาเปลี่ยตัวเลี้ยหูเทนตัวอีดิโลเน่อันดีมากีเปลี่ยนเจ้ามีหน้าสองเงี้ยนี่เกินตัวชาวลาดีอันดีเปจูเนียกะย่าสาโกพ่อพ่อยายาชับเปียวทายไว้เจอกาเลยเฉยไปซาจ่าเต้าจ่าสกาลีเปียวสู่จ้าบีหน้าสองงี้งวยลาดีอะค่ะอันดีเปจูเนียกะก็ฟีเปียวดีอันเกวานงการอแบรนดีเปลี่ยนจะลงเท่าลาอีตัวกะอันดีมากีโกมากี อายะเปลี่ยนเต้าออกมาละหูมีลายทูเชนจวนอันดีมากีกาวันจะโดนเป็นเมียกูเต้าท้าพี่บีเพียะเมียนาจีนี่เย่บีชาจวยเป็นเลนี่บีเพียอีตู้ต่อตู้มากะเอ้แบรนดีเนเน่เล่าเง่เนเน่เอ้เนเน่ทั้งเง่เฮริกาโรทำไมสวยมาท้าบีทัดตัวเฉินลาบีอันเกวานโนอีโทต้าเมียเราเมียเจ้าตาเมเน่เจ้าดีบีไทยเนียจันเพียอีอันดีมากีกาแต่ใจเดเน่ก็เอาโมเต้าเปลี่ยนลายบีควันโลโก้เปลี่ยนชาเย่ ท่าวนาโมมียาโกเปลือบเปล่าสาหนีดีจะตะลีประตูเลกะจะมาเร่ปุ่มมันกะลีเดียวหาดิลูสาไหนเต้าไหนมาบอกเว้จริงสิอันที่เชตุลีเขาน่ากูชูเซกะตู้เพนเนตถ้าเดวเววานุยีแบรนดีถ้าเทพาองเว้เกยูซีบียาตุมากะเฮริประตูเลลาอีเฮริเจเนจวน
จูซูรอวินบีหูตีลาอีตุกาทเวสีเปลี่ยนเทิงเทิงเศร้าเฉยและสวยสาวเทมาอาจารย์ยามยาสีดูอายุเปลี่ยนหลายดิฮันทิมากิกาท่านเนี่ยเปลี่ยนเอาไหมงาคุยเรื่องจังบ่ปีเกเรเนกาเรตีสุเรคุยกันเรื่องเก่าเปล่าเดแต่ที่ยุไลจ้าสุรามาเปลี่ยนไปนี่รอท่านเนี่ยการเนฟสกาโกชินเนตตะใครลายเร่เฮริกาตุสาวเทชิสามีน่าสนิมะ ที่เป็นสีเปลี่ยนเป็นสีนี้มาดังกูรู้สูจียังอายุกูเท่งเช่าท่าอีตัวอันดีมากี้แตงกาจารุอาลงหาตัวดีกาสกับพี่ราเบกเวฮูดนี่กับพี่แค่ตัวรูเบโปปัจจุบันนี้สอรีเนาะยี่กูรองาที่ใครพี่มาพี่จะมาบูใจเมยี่รูมีตาสูเทมานี่ยังมากะอุปโอ้กเวก้าวเนี่ยหามาเลยมาเอาบูแต่มีลงจะสวยลงกูแม่น่าอุเมตุตัวราเบจีเลย นักสู้เนาะโฮเจมส์ปอดาสูเรลีนดอเก่าเนี่ยไล่ปีตัวเราไม่พอละเอริกเรกางารูอาลงยังไม่ซีเชมาอพีกาเชนีบีเฮริกาโรตุทำไมประกันกูใส่ใจตุอายงกูเบียสีเปียโปมาดาสู้ใส่ทาวูจูซานีดีอันที่มากิกาแบรนดิโกทั้งเงี้ยไรยะสวยแค่อวบปอดตัวเป้ไปจ้าตัวเองตุมากาไอเจมส์ปอดาสูเรกางาปาลุลุตเรเลยนี่รู้เงาจะข้ามมาเปียวบุบุเนาะ อังเกฟานโนเน่อันที่ปัจจุบันนี้ตัวอีมีนามยากะสู้ยังใส่เพียงเจ้าเนี่ยพี่ตัวใจอังเกฟานงะเฮริปตุมาตีมาตาตัดเชิดหลังจีเอ็นเจนส์ปอดากะอารมณ์เลวบุเลยเอ็งเลยงาชนะเบสังกูมีลีกลีกชีกาวเมพี่มาปอจะนอพีกะสังกูมีลีมาเฮาบุเฮริกะโจตาเพียงแลมเปียวไลตัวไอ้เลวเงียงจ้าตัวดีเฮริตกูลงจะเสสตรงนี้ตัวผู้ว่าจวนที่เราจะข้ามมาโจตามาพี่แค่บูเจ อังเกฟานงะเชนิโกเทนดีเนเปียนอันติมากีอีพังแควเทโตแบรนดิ้งมียากุอากงล้างเทไลบีมากีเอแบรนดิ้งทัดเอาไลโอเก๋ๆเกาหลีเมนตัวไอโดตัวลีเนโอมาตัวเนโออันติมากีกะมูมูเพียเฮริโกทายเนดีมาตัวเนโอซโซกะเมสกาโกซัสซัมเอาเมียโกยูเซียซังโกมิลีเอพีเจ้าลีนาวซงโนปาเจตเลยเอลงมิชิอากายมิชิเช่าหรือไลบีนาวซงกามาตีดาเบมะละ อาเทนเนอตายโซกาเมาเนรงเชกาเลมูนีมาบ่เจ้าพี่เนี่ยมีฮะกาไตลูตีรำเฮาบูบยาเฮริกาวงเนทายาบีเปียวไลกาเจนไตวีตีราเกาเซาลีเอตีราต่อมาก็เงาเมติบูเมลูเชกเทาลีโอสุยรีมิวรีและเทมาตาวงปูอัมทาเกตีเลยตาเรามาเนงะจีซุมตีตาบูอาจายไซลีอาโจตมาเกาลีอันดีมากีอิมยานาจิกาโจตาเพียงพังกาลาดี เปลี่ยนเปลี่ยนเนี่ยตัวมาอีปัสมาสกุลลงด้วยเซตมาลาโจตัวต่อพังการนี่ตัวมีนาจิกามูเชมาตัวลีทูทาตัวพลงจีจะลงหลู่ปุยปุยเปียกาทลาดีติงเงี่ยตัวมีสีเป่าในลงอะไรบัจจุบันลงเกตัวพิวบีอเปียนตัวสู่ทลาอีมีนาจันดาพังการดีมาหกขณะกูอัดบอจีป่าไล่เหวพังการลาดีจากเงี้ยจีมาเจดีมีดีจะเพียเพียเปลี่ยวแทนลื่นเส้นตัวบีในยันสีตัวเป็นตัวยาวที่มันใจ ตุมาตะกูลงเลยพองๆลงๆจีเพื่อกาลีว่านี่ดอมีบงเปลี่ยนจีเนี่ยจุลาจอดีมากีอังเกฟานโนเน่อันที่ปัจจุบันนี้ตัวกาเปลี่ยนดูออนไลน์ใจอันที่มากีขณะกูจีดีไม่ว่าตัวดอมีบงเปลี่ยนกูมาจูเพียเพียวลุไลตีเน่กระทั่งพอมาจอดแต่ตัวบีลีเล่จวนมีนเจนในยาสีเลื่อมยอตัวรออีแล้วจะว่าเอาอังเกฟานงกาอันที่มากีอีสามแต่พองการนี่ดอเชี่ยวจีจะแพ้กูแรงคงอยู่พังกา เปลี่ยนสวยชาบูจูซาดีตัวต่อไม่ยาตัวกูไรมาลีเทปป่าตัวอีอันดีมากีอีคุยรือบากะอายุมูทูเฮาเย่ไล่เวคงสวยยาอังเกฟานุอีที่ตะลงกูใกล้มีตัวดีโทเชนจวนเฮริกะตัวกูมีตัวตู้เดียวกามามาจ้าไหนเขมาเป็นทำไมสากันเทมาเดรจันปีถอดตัวดีตัวกาจังต้องเปลี่ยนสีมาตั้งเสียท่ายาลีกาเอาสีปีรูสีดูอูดีบีปีตัวอีปีรูเชจวนตัวเชมีตีเนตเปียเน่ จะข้ากับลูเลี้ยวงในป่วยนอดีสักการบ่ายจวนตู้เบียสีมีเทตาตัวตาโกเอ็งเชิดข้าว่าจวนปงท้าเขี้ยบีอโปทัดตัวเตระจันปีตะเขี้ยบยันดีอโปทัดชีตู้เอกันเทมาลิจังกันสาวมีตั้งเงี้ยเจมีกับปีปุไลดีมุ่ยนี่และสาวมีเนี่ยจูสีกว่ามาลีเฮวสีลาวเอ็งลูกกูอากงหลงเตยูกาเอาทัดสีตัวมีส่งเปลี่ยนเส้นลากเองตู้กาทว่าตัวเรามีเส้นจวนอังเกวานงกาทำไมสักการเทมาตู้ยุ่งตู้แดงปีทว่าลาบีเฮรีอีพาวมีสาวกูสวยทายเอง เปลี่ยนลากะไม่เปลี่ยนลากะง่ามากูนักกูได้เปลี่ยนเปลี่ยนเล่าไปเฮรี่ปากูมากิมไซด์ดอกอาจารย์สามีโทรตากะตู้ตะกูลงกูร้อนจังท่าดี
Harry ga tu tu ta wo wong ne kan phwe mi si taung wi go swae thau lai di tho nao tu ga angevano go si taung wi ne tet tet chain ywe tha lai yin ai di mai ma ji ga di lo a phit myo ne be tan ne tu ne tan na go tu ya da be mhat lai ba khmyar ji chauk twa do me lan ga phe Harry le thwat la do a kha twin angevano ti yak chauk du tou mi chan nge di phit chan na phit daw kwa kai sa do a pyet be nau ta khna mya cha do a kha lu tu kin shin tai sai ni do lan ma paw twin Harry တယောက်တည်းခီးဆောင်တတအိတ်ကိုလက်တစ်ဖက်ကဆွဲကကြံလက်တစ်ဖက်ကစီးခွက်မလေးဟက်ဝစ်စီလောင်အင်အလုတ်ကိုပွေလျက်ညအမောင်သေးတို့တရွေ့ရွေ့တိုးဝင်သွားလီတော့သည်အခန်းသုံးမြင်းတီတော်ဘတ်စကာခြေဦးတဲ့ရရှောက်ရင်းနဲ့လမ်းပေါင်းများစွာကိုဖြတ်တန်းပြီးနောက်ဟယ်ရီခြေကုံလက်ပံကျလာသည်နောက်ဆုံးတွင်သူ၏ခီးဆောင်တတကိုဒီယိုတိုက်ဆွဲရင်းမဟန်နိုင်တော့ပဲမနိုလီယာအဝိုင်းရှိနိုင်ရန်တစ်ခုကိုမှီလျက်ခြေပြက်လက်ပြက်ထိုင်ချလိုက်ရသည်ဒေါသကမပြေသည်သူနှလုံးခုန်တန်းတဒုတ်တုတ်ကိုသူပြန်ကြားနေရ၏သို့တော်မှောင်မိုက်နေသောလမ်းပေါ်တွင်အထီးကျန်စွာဖြင့်၁၀မိနစ်မြထိုင်နေပြီးသည့်နောက်ခန်းစားချက်အစ်တစ်ခုသူ့ရင်ထဲ၌စူးမူလာ၏ယခုသူအတွက်သစိမ်းသက်သက်မြဖြစ်သောလူလောကအလယ်တွင်သူတယောက်တည်းကူညီသူမရှိအဖို့မရှိသွားစရာနေရာလည်းမရှိတိထက်ပိုဆိုးသည့်အချက်ကသူသည်မော်ဝင်ကြီးဌာနကထုတ်ပြန်ထားသည့်အသက်မပြည့်သေးသူဆုံးခွေများမော်ပညာမသုံးရဟုသည့်တားမြစ်ချက်ကိုဖောက်ဖျက်ကျူးလွန်မိခဲ့ပေပြီးထိုအဖြစ်ကြောင့်သူကြောင်းထုတ်ခံရပေတော့မည်သူကိုအရေးယူရန်မော်ဝင်ကြီးဌာနမှတာဝန်ရှိပုဂ္ဂိုလ်များယခုအချိန်ထိသူအနည်းတွင်ဘွားကနေပေါ်မလာသေးသည့်ကိုပင်အံ့ဩနေမိတော့သည်ဟယ်ရီတကိုယ်လုံးတဆက်ဆက်တုန်နေ၏မနိုလီယာအဝိုင်းကြီးကိုသူဟိုဟိုတီတီကြည့်လိုက်သည်သူအတွက်ဘာတွေဖြစ်လာအောင်မလဲသူအဖမ်းများခံရမှာလားသမမဟုတ်သူ့ကိုစုံးကဝေလောကကဝရံပြေးအဖြစ်များတတ်မှတ်လိုက်ပြီလားအဲ့ဒီအချိန်မှာပင်တငယ်ချင်းနှစ်ယောက်ဖြစ်သောလွန်နှင့်ဟာမီယွန်တို့ကိုတတိယလိုက်မိသွားပြီးသူ့နှလုံးသားကဝမ်းနည်းနာကျလာသည်လွန်နှင့်ဟာမီယွန်တို့သာရှိလျင်သူ့ကိုကူညီကြမည်ဖြစ်သည်ယခုတော့သူတို့နှစ်ယောက်စလုံးကနိုင်ငံခြားမှာနောက်ပြီးစီးကွက်မလေးဟဝစ်ကလည်းသူနှင့်အတူပါမလာသောကြောင့်အဆက်တွင်လုံနိုင်စရာနီလာမရှိတော့ပေ။သူမှာလူလောကတွင်သုံးဆွဲသည့်ပတ်စံလဲတပြားမှပါမလာပေ။ခီးဆောင်တတအောက်ခြေမှာတော့မော်လောကသုံးရွှေသားပတ်စံအနေငယ်ရှိသည်။လန်ဒန်ရှိ Green Court ဆုံးကဝေဖန်တိုက်မှာတော့သူမိဘများသူ့အနာဂတ်နောင်ရေးအတွက်စုဆောင်ထားရခဲ့သည့်ရွှေငွေများရှိသေးသည်။သို့သောသူ့အနေဖြင့်တလန်လုံးခီးဆောင်တတကိုဒီယိုတိုက်ဆွဲပြီးလန်ဒန်အထိကုန်းချောင်းလျှောက်သွားဖို့ဆိုသည်မှာမဖြစ်နိုင်ပါ။ဒီလိုမှမဟုတ်လင်သူကသူ့လက်ထဲတွင်ကြစ်ကြစ်ပအောင်စုပ်ကင်ထားဆဲဖြစ်သောဈေးတောင်ဝေးကိုငုံကြည့်လိုက်သည်အကယ်၍စစောကသူမော်ပညာသုံးခဲ့သည့်အတွက်ကြောင်းထုတ်ခံရမည်ဆိုပါစို့ဒီကြောင်းကိုမှန်းဆကြည့်အောင်ဖြင့်ပင်နှလုံးသားထဲမှနာကျင်ရသည်ယခုထပ်ပြီးမော်ပညာကိုအသုံးချကြည့်လင်ကောမထူးဘူးလေတဒက်စားလဲကြက်တော်နှစ်ဒက်စားလဲကြက်တော်မယ်ဟယ်ရီမှာသူ့အဖေထံမှအမွေရထားသည့်ကိုပြဝိယုံလဲရှိသည်မဟုတ်လားခီးဆောင်တတာကိုငှက်မွေးသမြင်လိုပော့ပါသွားအောင်မမုတ်ပြီးတပြက်စီးပြန်တွင်တွဲချီလိုက်သည်ထို့နောက်သူ့တကူလုံးကိုကိုပြဝိယုံဖြင့်ချုပ်လွှမ်းပြီးလန်ဒန်မြို့သို့ပြန်တန်းသွားလိုက်မည်ဟုစိတ်ကူးလိုက်၏ Green Court ဘန်တိုင်းမှသူ့ရွှေငွေများကိုထုတ်ယူပြီးလျှင်မထင်မရှားတနေရာ၌သူ့ဘဝကိုသူဇက်မြုပ်ရပြီတော်မူမိမဆိုးရွားသည့်အနာဂတ်ပင်ဤဒီနေရာတွင်သူကြကြဆက်၍ထိုင်နေလို့မဖြစ်မှန်ဟယ်ရီသဘောပေါက်လိုက်သည်တတော်ကြာကင်းလှဲ့နေသောရဲတွေရောက်လာမှဖြင့်ရှင်းရခက်နေပြီလိမ့်အောင်မီညမမောင်ကြီးတဲ့တွင်ဂါဒါမန်နန်၏အကြောင်းရေးထားသည့်စာအုပ်များကတသက်သာအပြေနောက်ပြီးတပြက်စီတစ်ချောင်းနှင့်ဘာလုပ်နေတာလဲဟုမေးလာလျင်သူ့မှာဖြေစရာစကားမရှိဟယ်ရီကခီးဆောင်တတကိုဖွင့်လိုက်သည်ကိုပြဝိယုံကိုရှာရန်အတွက်အထဲမှပစ္စည်းများကိုမွေနောက်ဖယ်ရှားလိုက်၏သို့သောကိုပြဝိယုံကိုရှာမတွေ့နိုင်ခင်မှာပင်ဗဂတိအသိစိတ်ဤထူဆန်းစွာလှုပ်ဆော်လာသောအာယုံကြောင့်ဟယ်ရီတကိုယ်လုံးတောင့်တင်းသွား၏သူ့ကိုအမောင်ထဲမှတစုံတစ်ယောက်ကစောင့်ကြည့်နေပေပြီဟယ်ရီကတလန်းလုံးကိုမျက်စိကစားကြည့်လိုက်၏လူသူကင်းရှင်းတိတ်ဆိတ်နေသည်မိသည့်အိမ်ကမှအလင်းရောင်ထွက်ပေါ်နေခြင်းမရှိဟယ်ရီကသူ့ခီးဆောင်တတစီတို့ပြန်လဲ၍ကိုကိုငုံကိုင်းလိုက်၏သို့သောချက်ချင်းလိုလိုပင်ဝုန်းနေထရမိသည်သူလက်ထဲတွင်သောဈေးတောင်ဝီကိုချစ်ချစ်ပါအောင်စုပ်ကန်ရက်သားဟယ်ရီနောက်ဘက်ရှိချန်စီယိုနှင့်ကားကိုထောင်တို့အကြားမြေကွက်လက်ကျဉ်ချင်းကလေးတဲတွင်တစုံတယောက်ရက်နေသည်ထိုအရာ၏လှုပ်ရှားတံကိုပင်ဟယ်ရီအာယုံကကြားလိုက်သလိုလိုရှိသည်ဒါပါလေကြောင်တကောင်လားဒါမှမဟုတ်ဟယ်ရီကသူ့ဈေးတောင်ဝီကိုကင်မြောက်ရင်းအလင်းရောင်ထွက်ပေါ်စေသည့်မန်တန်ကိုမှန်းမှုတ်လိုက်သည်လူမို့စေးတောင်ဝီထိပ်ဖြားတွင်
Mito nghe được khu lên lại lại. Harry gà xế tàu với gồ. Mito được khỏe cái mèo thả lại đi. Vẫn chẳng được khu lâu lên lại tòa ý. Tu xa vui nê đó ạ gồ. Harry mẹ lại ạ bê bí. Thu ạ gà chi mà bí. Đã lại là tàu bà nê đó mẹ lâu dì được sống nê. Harry gà nào tù chi tà lãn nà lãn sâu lại mì đi. Tu xa rào mẹ gà. Mì bò đoàn cha thả đó khí dòng tất tà nê tay mì bí. Giang lê cha đồm lù phía tòa ý. Là thế mà xế tàu với lê lô cha tòa đi. Thu đặc nà đoàn. Nà quên lù mặt mì hay gà. ท้ายเงี้ยแต่จะทบทวนลายยูดีสูชาสวาทบทวนลายตัวเลี้ยงยาวเจ้าแฮร์รี่ก็ตุ้มยาลมยาโก้แล้ววางแผนการท้าลายยาดีเจ้าลองตัวโอเฮตันเนอจูแล้วไปลุยตัวเปล่าฟังบอกตัวแฮร์รี่ก็นับแผนเล่นจะลายอีเฉยมีอยู่เลยเป็นเพียดีสักไม่อาจจะจีมาลาตัวยามาเป็นจีจะเสวเนมีดินนั่งลงตัวดีจุยเงี้ยมีก้าแฮร์รี่เลี้ยงจานียาพีจะเจ้าตัวลายยาวทุสัยแฮร์รี่ก็เขาถามจีลายดี อาทิตย์ต้องเที่ยวสุดโต๊ะแคมป์ใหญ่ยังขี่เตะเต็มที่บัสการ์จีจะสีเป็นเพียดีทูบัสการ์จีดีลีเดอร์มาพวางเนปอลาตะเกตัวเป็นการ์ชิลิกาแมนโบจวนช่วยเอาสโลมยาอีทูทายมีนตีโรขี่เตะเต็มบัสการ์แฮร์รี่ก้าเจ้าเงี้ยจีนิสมาเป็นกาโบมาแคมป์ใหญ่ยังยูนิฟาวเน่สเปียร์ก้าเซนลาบีนูเซสกาเปียดีมีนตีโรปูสาวีมาจูซูบาร์เดดีบัสการ์ก้าแลมโบมาจูคายอันนี่เลยส่งกุยเรียจวน อีโป้แต่อยู่ผู้สาวยิ่งตาวมาก้าโบกูจ้าบ้าตัวลูเรนียากูไล่ปูปีบ้าเมจะนอนหน้าเมก้าสแตนรุ่มไปบ้าจะนอนก้าที่งานแล้วไม่ยาวตาวงกูท่านสาวยาแล้วไม่ยาวก้าสกาพยองยันจันไลเชตัวอีอยากคุยเชิงที่มีโบจวนไทยนี่เซพีโตเฮริโกอ้าโอ้ตัวลูจีเนดีเฮริก้าสีตาวิโกเก้าไก่บีท่าเยี่ยงจูซาลาอีอันนี้ก็จีไลโตอาคาจวนมาแล้วไม่ยาวตัวมา สั่งรวมไปอีปงแมงกะในยุคกะกะไม่เท่าในเงี้ยนี้สแตงกะฮัดดิมาพาไทยเล่าหนีด่าเลยหูมีลายตู้ลีดังกะสโซกาลุเล่าตัวพ่อมาแสนดอกเฮริกะเลี้ยจ้าตัวละพาลุเลี้ยชาลายาด่าเลยไปดูกะรอแต่เมื่อกะเลี้ยชาไม่เลี้ยพี่หูเฮริกะใส่ตัวโตเพียงเปลี่ยนไปลายตู้จะมาวีดูกะจะพะกะสูบเย็นอี และจ้าตัวเจงาและเพียงเท่าไรมีตัวจ้าและพอจะพะมาเลยตุยทวนเองยังคุมมาเป็นตุบ้าเจ้าและจ้าตัวยาตีกูแฮร์รี่เปลี่ยนตรียาลาดีตัวกะกำลังกระเด็นเป็นเชนซิโอเน่กากูเราจ้าชีกวนและสีแลนจิลาอีสโซกะตุเมียนเขียดอมยาลงจิมยาเน่ตัดวากูมาตุยยาโจบีมีนตีดอปัสกาอีกามีดีมยากะ ทุนียากูจะเจ้าทุบยาท้าตะลุเพียงนี้จะเก็บเป็นพามาไม่ใช่สแตงกาพากูจีนี่ได้เลยสโซกาฮู้หูน้ำมาแม่แม่กางจีตะกาวจุไลลูคุยลงอยู่เบ้ใจแม่จีจีเปียสแตงกูจีไลตัวค่ะตุบสักกาอันนี้เงี้ยพูดฮานี่สแตงอิมยันลงจีกาแฮร์รี่นับผู้บอกสิมาอยู่สีดูเจ้าไหลขมยันนับผู้บอกกาบาเลหูสแตงกามีไลดีแฮร์รี่กา ป้ามาไม่เข้าบ้านหูเพียงยังอามาอยู่กูสเปมยาเพียงพงกวยไลยังคู่เชิงด้วยพ่อวันจีถานามาตู้กูพันสี่ยันไล่หลังชาพุนีดีสูบากะโทรมาอยู่เมื่อตาเจ้าเลยตะกูชาพุยด้วยสีตัวมีเพียงมิวกูเฮริเพียงมาขันไหนบ้าสแตงกะนั่นไม่เป็นลูกคนเลยเดวิลลี่ล้างปอดเฮริกะตู้ภาษาเทโปลายันนั่นไม่ตะกูกูพิไลนอกปีเรียนสอบเพียงใส่ยุยดีดีภาษากะใจเดียร์ตัวลูกยาเดลูขมยาเปียวเกเรเนาะเอาละ สแตงก์คงอยู่วันจ้าสวาบเย่ฮ่าตียาราบอกบ้ามีเพียงเจตุยบอกเปล่าเจ้าเทโรตัวลุงยาบุบบอทุกตัวพี่มาสแตงก์เฮริโกตันเดียจีเพียงจีแต่ในนี้จะเมาขมยากะจะนอนรู้ก้าวตาไหลจ้าหูบาร์เรนอหูบาร์เรียบจีเมจะนอนเปล่าหน้าท้องเมาแล้วจะงูตัวเฉยก้ากะเปล่าปียามเลยวิดาสันตเจจ้าบาร์เรไอ้ใจเมช็อกเล็บบาสามเอสุยเนาะสลีเจ ยี่ตันบุเน่ตะบูจะมาชูเมสุยเนาะสังอาจะจ้าเดตะบูจังกะขมยาใจเดียวช่วยลุยอะไรเฮริกาตุบสันเอโกชายันขี้เจ้าตะตาโกพยายามดีทูน่าเวียเพียงพิโลธาโตสิเกียบยาอัชโชกุยจวบีสแตนอีเลเทตุเทลาอีทูน่าสแตนอีกุงีเพียงขี้เจ้าตะตาเน่สิกวยเล่าเองโกกาโบจะไล่จ้าดีกาโบจวนทันคงล้มว่าไม่ใช่ใจไล่กากาธาโตประเดี๋ยวเปล่ามีอาบีจวน จีว่ากระเด็นเช่าหลงแขนจะเส้นท่าดีกระเด็นไปจวนจะเส้นท่าต่อกุยมีอาเทนายพี่เอาใจมีอาก้าเดินแล้วเต้าป่านี่จ้าอีการเอาไปสิกระเด็นจวนไอ้ยาวเอี้ยจะแควกูเต้าท่าต่อลูกเอาขัดตีขี้เด็ดเดียวก้าจอบีเจสูเบมิจูดอบุอ่ะช่วยเย็บเย็นด้วยสูจนอกาอีสิสีน่าท้าร้าอาบีหูเปียวเย็น
เมื่อเดือนลุลเลงก้าอีเปียวตัวดีสแตนก้าเฮริอีขี่จักรตากูไดร์บาร์น่าจะเจอกับเจ้าด้วยนี่อาชาทาร์ไลเอ็นเฮริกูขมย่ากับที่กระเจมาไทยไลฮอดากับเจ้าหนุ่ยไดร์บาร์บอตุนเดเมก้าอันนี้เป็นลูกคอร์เรอันนี้ที่กับเจ้าหนุ่ยไม่สวยขี่เดลี่นเดเมก้าเนฟิลลี่ลาวบอร์จอเน่สตีอาเอ็นน่าจะไทยนี่ตัวไดร์บาร์พี่ดูอันนี้แบรนดีแต่จีจีส่งที่เอาพี่ อารมณ์ทุเทตัวไม่มันก็จะเส้นทาดิตัวก็นู้สติเนี่ยเพียงเฮริกูเขาเงียบใจสแตนก์อันนี้เป็นสิ่งกระทำใจวันไทยไล่ยังสวยเสียยี่จำไม่ไปกันตัวแต่งเดมีฮีแต่จีทบอลาเปียนบีก้าก้าอารมณ์เปลี่ยนใจในเชิงเพียงช่วยเหลือตัวดิการทัดที่เชิงมีอารมณ์ตัวเจ้าเฮริมากระทิมบอดูเป็นเรื่องเล่จ้าตัวอีและไม่ยอมพิจารณาสแตนก์ เฮริมีหน้ามุยากูจีบีตัวโจ้จานิลีดิสแตนก์ยังคู่กายอยู่ในตัวนี้กูยอมจ้าบีเฮริกูเมนโจ้กากูมาตากันเอางาอารูทีนี้มาชินิจาราปอโจ้คู่เพื่อยอมนิจาราเลยอันนี้เวลาเนี่ยเทมาทมาเย่เฮาละเอหูอันนี้ก็เป็นพี่ไล่ดิเฮริกาดีปัสกาจีอาตังกูลูตามันนี่ก็มาจ้าจ้าบุลาไม่เคยจีกูเปล่าละตัวกูก็ไปจำเลยกว่ามีเรื่องแบบนี้มั้ยตัวมา มีแต่จ้าแต่จ้าแต่สวยมาไม่ใช่เบ้ทุเรศอันนี้ก็ใจยี่ว่าจะมาสกูตัวหนูไทยก็ไม่ทันเนี่ยเราตั้มเนี่ยเราชีตัวเซ่แม่อีบาเกวันนี้กูยาวจ่อแม่สแตนก้าเฮริกระเทียมไปมาพี่ตัวบีแต่ตาลีกระเทียมยาใจปวดท้าตัวจ้ากะเปล่าเกวตัวดีเฮริก้าประเดี๋ยวเอาเปลี่ยนไปตัวจีไลมีทุกคำมาเบ้ปุยตัวเล่าตัวยาจ่อดีบัสการ์ดีจำมาเผยเก่าตัวเชิงหอมเพียงช่วยเลี้ยนนี่ดี อันนี้ดีอารมณ์จวนเจนโดไดร์บาร์จะยาวเพียดีกูโจมาตันยาชี้ยังไม่รู้บัสการ์ดีพากูมามาใจมีและมีใจมีซาได้ผมยาดีสีไล่ด้านไล่เพียกะการเอาด้วยที่ยิ่งจังเกดีแสดงกับปอดทำมาเปลี่ยนเส้นลายดีตุ้นเอาด้วยคิดเอาไว้ยงกูชงชาดีสมาจิตยาวปลาลายดีตุ้มมาเซมินยาตัวเช่าบีอันนี้ก็เบรกูนี่ไล่ที่อ่ะค่ะแกเส้นไหนมาบีมาจะมัชขมยา สมาจิกาตัวเป็นสกุลและกันบัวเพียงก้าสู้ยิ่งก้าบอกมาตรงๆชี้ๆเส้นตัวอีสแตงกาตัวมาอีเอโก้เอาตัวชาบีบีน่าวก้าตะก้ากูเปลี่ยนไปหลายทีน่าวแท้ท้ายเงี้ยมีแต่จีทบอลาบีก้าก็เชยหงเปลี่ยนสวาเพียงช่วยเหลือตัวเปลี่ยนดีเจมยังตัวโตแลนลีอาจารย์เมาชาลายะแต่เป็นยาที่ยิ่งจะนิเกอีเฮริการ์โรเอ็มมาเปลี่ยนไหนบ้าพี่เคตมยาเจ้าดีกูเปลี่ยนจุ้ยหนีมีอีตาสลีมีตาสู้ดีกาอันดีมากี้กู มีนจะมาเหนื่อยเอาตัวไปลูเปียสวยชามาเลยหูดีกูเลยจุยเหนื่อยดีและมายาวพี่ตัวสแตงก์ก็เพราะให้นิสเซนเทรนซ์จะสาวกูสวยเท่าอยู่บีพันนี้ดีเทรนซ์ใส่เสื้อสองสามยานาด้วยแต่ปงจีจะปงชีเอาเสื้อมวยสบายมวยมีเสื้อเชิ้ตแคบบีเป็นชายเสื้อเวนี่ตัวลูจะยาวปงพี่ดีโชลูกาจะปงเทมาเหนื่อยเฮริกูมีจังแต่เช้าพี่ลีสว่าแคบใหญ่ทุ่งเส้นสว่าเป็นทุ่งตัวจียาดีมา เฮริกาแล่นตาจ้าเปลี่ยวไหลดีดิลูบอลูดามาเกจุยเอตินเทมาร์โรตู่จ้าวทับปงเนจิงาตัวดีเลยสแตงกาตินซาชีพงกูเปลี่ยนแหลนจิไลเอโอซีเรียสเปล่ากูเปลี่ยวละตู่จ้าวมาเกจุยเอตินซาเทมาเลยปาราโบเนวิลีเอไม่มาตีบูละเป็นมาตัวบีเอเปลี่ยวเนียจ้าโตเปลี่ยวสุสุเพียงสแตงกาตู่ละเทมาตินซาอีเชยสงสามยันนากูเปลี่ยวอยู่บี แฮร์รี่สีกันไปลายสแตนอีจีก้าแฮร์รี่กูพะฮูตูจ่าเนยังก้อหูทุกๆเช้าตนางกิวนาตันนี่ปมอยู่เมื่อเตรียมสามยามพัฒนาเนวิลลี่แฮร์รี่ก้าพยายามได้มีเลี้ยงยาวสีตัวจูกับบีพัจจิไลน์เปล่าลืมยาวนี้เสียเอสก้าเป็นวิ่งเงินเอาเจนเท่าในจวนทั้งเดินท่าเจนคันยาดอลูดีเนโซเจนนาตูพี่ดีซีเรียสเปล่าดีท้องเผาพี่ยามาลืมยาวนี้เสียพี่เจ้าป้อนจีฐานากาเย็นนี่ที่พิวพิวช้าไล่ดี เปล่ากูพี่มีบุจะนอรู้อารมณ์สังกุงจูซานิจาบาร์เร่สังกุงเอ๋ปีดูลูทูจิโก้เลยที่จริงเงี้ยเอ๋ซีซีนี่มีได้นิจาบุมีได้ยังแค่ท้าบาร์เร่ฮู้มาวันจีก่อนเนลิอัสเฟสกาพิจารณาดีอยากคุยเคียงกูลูดามาเกมยาโลกามาในเงาวันจีเจ้าแทนตัวเตี้ยวแต่เรียนเท่าเบียนพี่ปูเคที่อัจฉริยะเฟสกูในเงาจักรสังกุงเอ๋ปีนี้เชื่อมยาอภัยเจ้ามาอภัยเวนตะชูกาเปลี่ยนเปลี่ยนแทนวิพันจารี เฟสกาต้องเปลี่ยนเปลี่ยวใจยาด้วยเฮาเดตีเรนิงกูลูดาเรื่อยเลยเตี้ยวเลี้ยงยามาเบซีเรียสเปล่ากาตุยสานี่เดซีจะสานลูตาตมาเบตู้กูใส่สู้เอาเล่าเจ้าตุ่มมันตมยากูเจ้าข้าไปเลยเม
ลูดาลาสูลาเควช้าหนีมามาเข้าบูถ้าเจ้าลูดาหรือเลยตัวเย่อันเดียกูจีเฉาหนังบูตัววันจีเช้าสีเจ้าจ้าไล่ด่าลูดาวันจีเช้าสีอาอาม่ากันจะตะคุดออย่าอยู่นานเกเรอะไรกับบาเลสุรอ serious plus ฮะสองกุยเดียวเพื่อเจสุเรเจ้าแล้วว่าทั่วพอเพื่อจ้าเจมาพิวบาบูสุเรเช่เป้ ลูดามยาโกตีไปดีแต่เรื่องจริงยาจะได้จวนแปลดีแต่นั่นแต่ละกูไก่สาวท้าดีหูพอปีอาบาชีดีแต่นั่นสุดีมาลูดามยาตู้เนตู้แต่พี่ยาจวนต้องพิวดอแต่ตู้เพียงพิวเล่าท้าดีสีดาวีจะมีอยู่เพียดีลงแค่ดีสนันเนคังกะแปลอีโยมาเยสมูเจ้าสองกุยปีตูลูทูจะเย่เราต้องเล่าเช้าช้าแค่ยาบูดีเจ้ามาแปลดีลูซาตองอุโกเจงซาตะเช็ดเดนเน่ป่วยเจ็บบีตะพี่แค่ตัวเจ้าเพียดีเฮริกาเนี่ยจวนยาใช่หนีดอซีเรียแปลอีเนี่ยเล่ามยาเทตู้ใส่จีไลด
ตัวสูบผู้เก่าเนี่ยดูดีหูเอาไม่มีเลยดีสแตงก้าจะโตเจ้าเสียเก่าเนี่ยมีหน้าเวนอตัวก้าเจ้าตาชัดเดนเนี่ยลูกสะต้องยาวกูตะเคเรหูลาหูเฮริก้ามีลายสแตงก้าเฮาเจมีเมียนตัดตีเรียจีเชี่ยมาพิเคตาบ่นี่กินเจ้าดาวเลี้ยงเจนเจนจีมากูตะพิไลดาตะเคพิจารณาจีบ้าเวเฮาเจมัวลาอันนี้เอ้หูอันนี้ก้าจะดูเปียเปียพิไลสแตงก้าเอ็ดดี้ซีเรียบแล้วสุดเลยลูกฮะ ไม่สาดเข็มจี้ให้อากูยาเลยเลยยงจะสูบพิเคตาบ่ป้าฟูดีมอกูพิโอดาล่ะเฮริอีเปซามาฟูดีมอหูโตนั่นเมื่อจ้าเลยยาโตเจ้าสแตนอีมีหน้าบ่มาไม่เจ้ามียาดีเป็นสูบพิโอตัวดีหูเอามียาดีจอยพาพี่ตัวอันนี้อีเล็กก้าเจ้าลันสิเป็นตรงตัวโตเจ้าโมโตกาสียาก้าขายันตัวดีสแตนก้าเทเทงงอเพี้ยไม่ไม่สาดเข็มจี้ให้นั่นเมื่อพิโอเย่เลยเฮาล่ะเฮริก้ากำลังกระดานเพี้ย sorry เปียจโนไม่ตัวลูกป้าไม่ตัวเลยเหรอล่ะแต่โซไม่ยังเกรงกับพี่นี่จ้าลูกสูรุราล่ะงาโรยชินีเราต้องลาบีเฮริก้าตุสกามาตัวแมนตีลายบีจ้าวแปนตุชูดีลีแตนเพียจ้าตาโซแปลฮะฮูกาวจีเย่เปิดตัวดาบอโนมานาบอกว่าตัวหาไม่สาดเข็มจีเย่อันนี้ก็จะเป็นเลยยงบ่ฮูเฮริโปตากลีก้าไม่สาดเข็มจีกูเลยนายชูไลเดก้า ไม่สาดเข็มจีกูเลยนายชูไลเดก้าไม่สาดเลยยงจะเป็นเรื่องกงลงอูโจตัวรอดาเบ่เขาจะมัวละอันนี้ไม่สาดเข็มจีช่องตัวบีสุรตุลูกอากูเสียมาชีรอบุเลยไอ้ดอกมีกูตัวจ้าราบ่ใจเม่ซีเรียสเปล่าก้ารออันหลุนเอาสูเลชอตัวเรื่องเทม่ามาป้าบูงาจามีราพยายามเปล่าหาไม่สาดใครเนี่ยดูที่อาจีเกะเพี้ยตุกูตุตั้มมาบีหูกางจีเย่ใจยากูสักคำไม่สูเบ่เปล่ากูรู้ด่ามาเกลือเพี้ยชินีเดแล้วจะแล่เลยมาไว้ไปท้าจ้าเร่ ไอ้ลีมาเจนเปล่าฮะตู้สีดาวิโก้ทบีแต่ชาเดวิยังไล่จ้าแล้วในเชียรู้ตัวว่าเราอาจจะหงอยพี่ตัวเราหนาเบยังสีทำไมเช่นเดิมอ่ะส่งที่เอาตีเลยรู้เลยสั่นในยาวเราตีตัวเลยแต่เจ้าเสียเก่าหนาเบไอ้ลู่ลู่เรโก้เลยตับปีโอเปล่าพาเราเด็ดเช่นเลยไม่ตีละทุกทุกมีลายดีแต่อีหังอ่ะยาสั่นในดีเฮริก้าพาเราเดเลยยินดีเลยกว่าเราเก่าหนีจ้ามาใช่ปีแต่ฮ่าฮ่ายินดีละ มองเห็นจีทานาก้าในนี้กูจะดูยาวตัวเรื่องเชิงที่เปล่าฮะมามาจีเหยียบีอุไลเตลัยยินดีดูไหมที่รู้เล่าด่าตัวยูนี่รู้ด่าบ่เขาเดินมาละอันนี้เปล่าฮะใส่ที่สารรู้แต่ตัวมาไม่เข้าละตัวตามยูเย่เอสกาเวอเจนทางกูไปเอพุขยามเลยงากูรายด่าไอ้ที่เข้มเข็ดเนี่ยกูเช่าตัวบูสุยที่เกี่ยวกับปงจีเชฟย้อนเลยรู้ดังเทมิมางาอยากตัวเรื่องเชิงมาลู่ลุยตีท้าไล่จ้าระต้องยงเมหูอันนี้ก็เปล่าละอี สแตงก้าลูดามาเกเรที่เล่ามีอาจิตีได้ก็ทราบว่าปลุกพงเววีตัดเองทบอย่างทะเลอันนี้จังวิไลเป้าเกเรลูพงพงบีบีตัดเองล้วนไล่จ้าเร่สแตงก้าตัดเองสาเทมาเพลย์อีดับปงกูทัดจีไลเย่อคูรอจีลูลุลาบยามีโบเอสกาเบนวิ่งเงียนเอาเจนทางจีเย่ยาสวยมาทางเป้าปีไหนเนี่ยเจนตาสงกูเย่ลูที่เอามาโมโปเป้าเขยบูบู เขาเดินมาละอันนี้ตูไปรู้เล่าปีรอมยาทางเป้าปีไหนเดเลสุระซึ่งจะรู้เราไม่ยากบูเจ้าเสียเวเอสกาเบนเจนทางจีเอสร้างหนุ่ยฮะตามแม่กุยรีมาเข้าบูตูรู้แล้วกันรู้ผู้สุระเส้นหนังมันเส้นใหญ่เลยก็ทราบเวเขาเดินมาละอันนี้อันนี้จะกูลองสักเล็กตรงไว้ทุนเอาตัวแต่ชาจังพิโอซามาสแตนยาชาเตลีเจ้าตัวว่าเมเอริเอสกาเบนเจนทางสร้างหนุ่ยเจ้า
จ้าไล่อยู่เนี่ยงาโร่ยืนตรงปั้นตรงพิลล์ลูสแตงก้าตื่นสางกูชาท้าไล่เฮรีก้ากับเรนบ่าวกูมีวิถีนี้ไล่ดีจู่เทียนเปียวยาเลยและไม่ยอมตามสแตนดี้ตุ๊กี้เดียมยากูมาเปลี่ยนชีวะเอาทุยาลีบาสก้าเร่ห้องพวาห้องพวาเปียวบีเอ็กันจะตุ๊กพี่ปงยาอีทุกทุกส่วนเลยนอกจากนี้ด้วยสแตนอีปัสมาเฮรีโปต้าเจ้าจ้าวิบีลาตู้โจกูมูเปียนปูบ้าหลุพองกาวีลีเร่มาลุยนี่เอาเลือดเตะเลยจันโอรูบัสการ์เน่รองไล่ลาตีเลยอคูรอแรมจีพินิชาลีเย่เขาเดี๋ยวมาลาอันนี้หูตู้เจ้าพี่นี่ไปเลยมีเฮริกาตุยเน่ปุยยี่เซ็งมาช้ามาตาพี่ลาอีตู้ก็ซีเรียสแพลนเน่ปาทูตีตันนี้ยังคู่ตู้ดีเลยอุบลีกูชูพ่อแค่ตู้ยาสัวกาวตู้พินิยาบีมหูลาวิญญาณเอาเจนทองจีเน่ปัตเตยเฮริบาร์คูมามาตีบ้าตู้ดอทูเจนทองเนี่ยปัตย์อยู่สก้าสมีได้เปลี่ยวจ้าตัวเปล่ากะเจ้าตีเพี้ยนเพี้ยนป่ามาแต่ต้องเล่าจ้าดีกว่ารอเฮรีตัดดิทามีอีปีเกดีซาเดนเนกะเฮรีตู้เจ้ามาจ้องส่องจีเฮกฤตีมันเต็งกามูเพี้ยนพันขยาบีนลาขันเปลี่ยวกวยตัวเก็บบูดีเฮกฤตเปลี่ยนลุลาดีอะค่ะตู้กูเบคอตัวด่าเลยหูมีมีเซเฮกฤตอีมีนาจวนเทห่าลาดีเจ้ายมูอมูยากูเฮรีมันไม่นายตีจีถ้าต้องมาเฮกฤตีตัดตีอากาศส่งลูมยาได้ด้วยแต่อู้ป่าวเห็นเพี้ยดีบัสกาจีกาเชิงเพี้ยนเพี้ยนเพี้ยนขี้เหนื่อยเซเฮรีกาเซ็งมีแชมป์ยี่สวาเพี้ยงามวยไอหยาบอเลช่าไล่ดีทุกขณะจ้าด้วยสแตงกาช็อกโกแลตเพียวยี่ผู้ด้วยเฮรีปัสสันปีท้าตีกูตรียาตัวอาบีช็อกโกแลตเพียวยี่จะควรชูลาดีตัวต่อกากาจีกันเน่ส่งยาไล่ตัวจ้าช็อกโกแลตเพียวยี่มีกาเฮรี่ก้าวองโบตุมาจ่าตัวอีก้าบอกมาวิญญาณชีจิมยาวุ่นเซนปีญาพนักซีทาดีส่งกุยมยาเส้นตัวจ่าดีเอาส่งจวนขี้เตะหุยเฮรี่เจ้าเดียดาจันยิเคจอดีสแตงกาและเขาตะเช็ดจีไลเย่แกเนวิลีเย่ลันดามิวเย่เป็นยาโกตัวจันนาเลียเปียวเฮรี่ก้าไดอาโกเอลีฮอบีมีเมียไก่ท่าสวยเสียยี่วงบัสกาดีเชริงครอลันอันใดสุญญาสวามีฮิเลียมเอาเหนือตัวดีเฮรีก้ากระเด็นบอลจนท่าทายเปลี่ยนบ้ามาชูเกมยากุงยิ่งจีนมีอีกเก้าเก่งอาตาซาตาซาอายงยองจีแต่หลาดีกรีนโกตัวยาวเลี้ยบันพุ่มโบตนายีนานายีเล่าดอกเซาหยาอูมีเทนดีบันพุ่มบีสูตินเนตบยายเนตุเยนอูซงวินบีงวยเท่ามีงวยเท่าอยู่บีเลี้ยตเนียตัวตัวบีเชียเผามีเบโกตัวยามีนี่ดากูรอตุมตีทรายบาอานีกาเบโกเอาไล่ดีบัสกาดีลิกิโกจูฮูมียาดอปีอาสังตติเลอีชีจวนยัดวายทูลิกิโกดรสังเลอีนาวเปจวนทรงโลกาเนลูโลกากุสะตวยปีทาดีอเวนแลไดยาโกเอลีชิเลดีจีซูเวหูเฮรีกาไดรเวอร์กุลั่นเปียวไลดีตูก้าบอมาซินทอคาละแมยองตมาสแตนกาตูคีซองตะตาเนซีกั่วหลาวอิงกูแพลตฟอร์มบอตูกูชาเปอีเฮรีกานุซะไลดีแกตะตาตวาร่อเมตูดอสแตนซีมาสกะเปียนเมยาสแตนอายองกาเฮรีกูจ่ออยู่ลิกิโกดรซาอิอำเมายึดจ้าနေတော့အဝင်ဝစီတို့ရောက်နေ၏ထိုနေရာမှာစကားတန်တစ်ခုထွက်ပေါ်လာသည်အော်မင်းရောက်လာမှာကိုဟယ်ရီဟယ်ရီလက်မကြည့်နိုင်ခင်မှာပဲလက်တစ်ဖက်ကသူ့ပခုံးပေါ်လာတင်သည်စတန်ကလည်းအော်ကြီးဟစ်ကျဲဖြင့်သူ့ဒရိုက်ဘာကိုလှမ်းခေါ်နေ၏အာနီဒီမှာဒီမှာလာကြည့်စမ်းမအောင်ဟယ်ရီကသူ့ပခုံးလာကင်သူ့ကိုလှမ်းကြည့်လိုက်သည်ဦးတွေအသေးတွေပြောင်းဆန်သွားသလိုခန်းစားလိုက်ရ၏ထိုသူကအခြားမဟုတ်ပေါ်ဝင်ကြီးကော်နဲလီယပ်စ်ဖက်ရှ်ပင်ဒီเฮรี่อโพจ้าชิหม่องเย่เล่เล่จ้าฉีบีสแตนก็แพลตฟอร์มบอร์ดคงซึนไล่ยินวินจีขะเหมียเนวิลลี่โกวินจีก็บลูนำเมเน่ขอไล่ตาบาเล่ปอวินจีคอร์เนเลียสแฟชก็แม่หม่องจุ๊กไล่ยินเนวิลลี่ห่อล่ะถ้าก็แฮร์รี่พอตเตอร์บากวยสแตนตะยะวันตาตวาบีฉิมไกมีแลมไกมีเนโอเฮเลียจนอติเดอานีเยอานีคุณน่ะก็เนวิลลี่โซเรกาวลีหาเปดูลุถินเล่อะน่ะแฮร์รี่พอตเตอร์เด้เปียจนอตู้อมายุโกเมียนไล่เดပေါ်ဝင်ကြီးကစကားကိုဖြတ်လိုက်ဟန်ဖြင့်အေးမင်းတို့သူ့ကိုဒီနေရာအရောက်ခေါ်လာပေးတဲ့အတွက်ကျေးဇူးတင်ပါတယ်ကဲကဲငါလဲဟယ်ရီနဲ့ပြောစရာလေးတွေရှိသေးလို့စိုင်ထဲဝင်လိုက်အောင်မယ်ပြပြောဆဆိုးနဲ့ဖက်ကဟယ်ရီပခုံးကိုမတိမတာဖိညစ်ဆုပ်ကိုင်ရင်းဘီယာစိုင်ထဲသို့ဆွဲခေါ်လာခဲ့သည်စိုင်ထဲရှိဘားကောင်တာနောက်တွင်ပေါ်လာသူကစိုင်ရှယ်ဖိုးကြီးတွန်ဖြစ်၏သွားများပင်မရှိတော့သည့်နဖူးရည်ပြားများတွန့်လိမ်နေသောတိတ်တိတ်ညံ့ညံ့အဖိုးအိုတော်မကဩဝင်ကြီးကသူ့ကိုမိလာပြီကိုကဲဘာသုံးဆောင်မလဲဘီယာလားဘရန်ဒီလားခမညာလက်ဖက်ရည်တအိုးလောက်ပဲပေးပါကွာဖက်ရှင်လက်များကယခုအချိန်ထိဟယ်ရီကိုမလွတ်သေးသူတို့နောက်မှအတံပလက်များကြောင့်လှဲကြည့်လိုက်ရာစတန်နဲ့အာနီတို့ကဟယ်ရီ၏ခီးဆောင်တက်တာနဲ့ဇီးကွက်လောင်းအိမ်တို့ကိုတင်လာကြသည်ကိုမြင်ရ၏သ
ตัวปงจังก้าพิจูพิจารณาเสียงเล่าช้าหนีดีตัวมิวสตางก้าเหม่งกูเหม่งแฮร์รี่พอตเตอร์สุราพับพิลูสโซก้ามาพิจารณาเลยในวิลียาอันนี้ก็เลยสตางก์ยิบข้องบ่มาจอยสัตว์สุดที่จีเพียจีเนย์มองวิจิฟัสก้ามันเนี่ยมิวแฮมเพียสังเชียร์จอมอารุณียอดสก้าพิลูช้าเม่ที่ตั้งแคมชีบูลาหูมีลายแฮร์รี่ก้าอันนี้เนสตันโนโก้เสียงมาข้องสัวเพียโนสไลดีบ๊ายบายบ๊ายบายในวิลีหูสตางก้าพิจารณาโนสไลดี ที่ตั้งแคมเทตุยาวต่อขามองวิจิฟัสกาเฮริโกมีโบเบชิทายคงจะลงสีดวงเงียบใจยังทายเฮริเฮริกาทายช้าไล่ดีมีโบจาวนุ่ยนิยามีอาซาตุโกมาจะตีมีท่าไล่ฟัสกาเฮริเน่เมียนเชนสายเจวินทายไล่ยังงั้นเมกาก็เนลิอาสฟัสลูคอร์เรเฮริมองวิจิทานายังวิจิบอเฮริกาตุโกยึดเคียงเรกามีผู้บิดาพิจิตุโดเอริดงาเฮริกากูเปียวยงกูชงชาตัวจาว ก่อนหน้าเลียเฟชกามูมาตีเกช้าไปสายไปเช่นตรงกาและเพย์ยี่แบงกูเตลี่อาการเทตัววันลาดีตุลุนยาวสารและเพย์ยี่เต็มไปบินดาวเปลี่ยนทัดตัวไปอาการจะกล้ากูไปท้าไปเกย์เฟชกาและเพย์ยี่กูควายเทตัวหลังเทไปยังแกเฮริไม่รู้กงจาวงารูตโตใส่โชว์ตัวจ้าเลยไม่อุลีเนอโตเองาทับยี่ลาเลยก็สาวพิอระแกจารีท้าอะคุลโลเซไม่ไปเกี่ยงเกมเพี้ยนีรากูมียาจานเด งานวันต่างหลับไปยี่จีรากะอะไรไปเลยไม่ไปไม่ตียามข้าพูดไปแกซาไลองเฮริไม่งูจีราไม่งิ้งกังเอาเน่แฟนกะปองโมมีเกณฑ์จะเชื่อกูตุกุไลทบะเต้าเบบีเฮริทันโดประกันกูทูเบย์ทูนาตุกะเป็นไซเวไม่แน่อันที่มากีพิเคเรกิซากูงานรูพิเศษไล่บีบาบีจากูใจอารมณ์ไม่วันต่างไม่ทำอะไรลงเคเรตนายเล่ากะเวมาโดนสาที่ใครทายายามูมอเปียตนาพิเศษยี่อพยตานายากู เอริเองกูงารู้เลื่อไล่เจไม่เห็นตัวเย่ไม่เห็นเธอก็เสียไปแต่ชั่วกูเพชรชายกูท้องเน่หกิสาวกูไม่ตัวเอามันโมกูซาไล่บีบีปาเพียตนามันไม่ใช่ดอกบูแฟชกาพยองเงาเฮริกูพยองจีจีเน่เฮริกาตุน้ากูเป็นตุเมียงเจตุตะซงตะคู่พยองยันภาษาฮาลายตัวดอกปาพยองยามีมันมาตีตะเพียนภาษากูเปลี่ยนไปท่าไล่ดีแฟชกาไปเลยไม่อุลีเน่จอกาพยัตนาชามาสวยในตีลูละ เอลี่ตัวการอจอกันนี่มาปอได้แม่กี่ซ้ำชีว่าอูเมื่อคริสต์มาสอะไรยัดจีเน่เนี่ยดีจังไปยัดจีมาเอลี่เองอูเปียเมสุยตัวอินลูเบและขันใจอาอุมาบ่าเฮริกาเลยจังตะเช็ดเชนไลย์คริสต์มาป่วยรอยยัดจีมาจะนอนไปรอมาอีเมียเปียมูโอ้เพี้ยนไหนจะนอนเอลี่เองอูไปรอมาเปียมตัวเจมูเอลี่จ้ากะมีตัวบุญในดงเปียวได้สักบ่าใส่สูบีตัวรอเลยอีเซซีเปียนสนาตีดาบ่ไม่มาสวยมิวสูรุตัวเป็นชีดามาละ บาเบบิโยเมนูที่เอากูที่เอาชิเช่เก่งๆชิจ้าเล่งเมลูงายงมาเร่เฟชีตัวเก่งมาบีฮูเฮริเซตเทมาเปียวไลมีอีและโลเซจเฮริจ้าเจนีดีกาตูเปลูอพยพไปเยี่ยยูขยามมาเลสูดีกิซาพิเอติเฟชกาตูจะเป่ามโกทบะเต้าเนียอากูงารูพิเชโมจันเนปยตนากาจ้าอุ่มยันมาเจียเก่งนุยาดีจ้าไปยันนับภาษากูเมนเปมาตอนนี้มาเลสูเรกิซาเบงาตบอบเปียวยาเย่ฮอดี ลีกีกอดรมาเบอาการจะคางงาบีเมนเตนี่ยังก้าวไม่ถึงเฮริกาตาสูจะนอกูเปลือกพี่ปีมาเลยป้าพี่ปีโบเฮาล่ะเฮาเดลี่จะนอกูไปกูชูเผาเคตาเบอแต่มาพี่ตีเร่ส่งกูเวียมยาหมอบิงยามาต้องยาสูเร่กันตาเช้าอุบลีกูโอ้ทารีทารายบ้าที่เราตีพวยกิซาลีเจ้าเนาะมิงกูงารูพี่มาปีมาบูจ้ากามาโดนทราบพี่ตัวเร่เอาซะ ก็ดอกูมีบ้องเปลี่ยนหลุดแต่เนี่ยปงมาเนี่ยหรอประตูกูมาเอสคาเบนเจนทางกูปู่อยู่ท้องใจไม่ใช่บาบูตัวใจเฮริอีสวยใสกามาปีติแต่อีชาวแลมูกาตัวยันแน่จวนจันนี่ตีดีทูเจ้าตัวกาเมียเมากูไล่ยันมันเนี่ยดองาจะนอนเตียงวันตรีปีศาจเจ้าช้าเก็บบุตรีเลยจะนอนอุลีเองมาลาบีต้องจันตัวเลยไอซีมินซาตะกาวจ้องบ่ไอที่สาเทมาวันจีทานากาจะนอนกูตรีปีทารากานอกจากทำยุทธะเพียร์เจ้าเท่าเพียร์เมย์เด เช่นนี้ด้วยก็มาดูรอบบุลีเฮริงาดูกาไปเซ็งแบนจะได้หัวชีวีเจ้าเลยแต่เนี่ยส่งเพื่อเชื่อกูเจ้าเลยยามเองท่านเนี่ยไม่เห็นเจ้าเท่ามาคันเชื่อมือสุราตีจาร์เลยเนาะบาลูเท่าคันเชื่อยามมาเลยเอลี่ตาสูเลปีดาเบ้บาโก้ใส่บุญยาตีเลยเฟชกาฮิจิมอมอบเจ้าไล่บินเอาใส่เวเก้บังมูทบะตุซาไล่องเฮริงาจมสีกูตัวบีไม่จะแค้นเพียงใครไล่องเม่ทว่าตัวต่อเฟชิจอบิงงูงี้จีเล่เฮริจะยาวเตจันยิ่งเข็ดดีทูดอทูซันในเบบี
พ่อเจ้ามองวันจีกูได้ตู้กูที่มาลาสาวจูนี่ยาตันนี้น่าปีพ่อเจ้าตู้กูเป็นแบบปีเบ้ท้าเลยยาตันนี้ท้าด้วยดีเพียวเพียเส้นทองมาหูอาจารย์ทูจะคู่กูชิเลยปีหูเฮรี่จุนี่มีมองวันจีเปลี่ยนยาลาดีตู้เนี่ยดูสายใบเสียจอมบาไล่หลังมองวันจีเฟสกาอาการนั้นแบบสติอันนี้ตัดเฮรี่เอริมาไม่เนี่ยยาอาเซียนเปลี่ยนไม่ทำอะไรเอ้ยยี่จีล่ะจะคู่เบ้มาเสียชีเลยเมนต์บอกเป้ามาบ้า เมนแลนด์มิวบอกมาลูดาไม่เคยเรียนจาเร่เช่าตัวนี่ละมิวกูงามลูเจมูเมย์ตายากูเอลิกาเน่แต่พอว่ามาไม่คว้าบ้านเน่ปีรอเอพยันทบีตัวอย่างเลยที่กูย่ามาเมาเขยเอี้ยวเปลี่ยนลาบ้าเฮาบีละมิงกูเฮาที่กาสายไปเชนจอมกาเมสซี่เท่าเท่าชี้ในเลยแม่เฮริกาส่งอันสวาเพียนเฮาเก๋ก้าวมาวีใจแม่พ่อเจ้าอาจจะลืมอยู่บาเพียรู้เลยสุดหรอมิงกูงาดูเมสซี่เอากาแทบีเอี้ยวมาแข่งเชนลูกไปพอเฮริเอ งาสุลูรากาไม่ใช่ในเรียนยากูงารู้ตีทาระอาการสองลูกเบี้ยวจะหนาบ้าไปยังห้องบ้าบูแฟชกาขับพ่อเบี้ยวบีชิมอลายทูน่าเปียยันไทยเนียมาตัวยงจิโกเกาอยู่ลายแกงาตัวลายองเมฮารีตีเอตายเมงามาเลวเสียเรียมยาจีชีเตเรแปลกูโฮมีผู้นิสสปีละเกากางเงามีลายดีเฮริสกาเจ้าวุยงกูเกาอยู่ลายต่อแฟชิเลชาวเลียมยาตรงเย็นเลวโจตัวใจตุกะป้าป้าเปียวลายเต อ๋อมีอะไรจ้าพี่ปีกูเอ้คู่ใจที่เราไม่ตีบูกว่าทำไมเช่นใดเนี่ยนับเป็นการมาบากว่าเอสกาเป็นเจ้าเนี่ยอาณาปกว่าตาริกะยาสูบกางกูแล้วมีเอาช่องไปอยู่ท้องสามชีบาบูนาวบีทูดเพียงที่ใกล้สาวตุลุ่ยใจมันนายเคมียะมาจงสูบท้อกันนี่จ้าเร่แกงาตัวไล่เอาไม่ให้เฮริกาวันจีเนี่ยและส่วนนกสลายดีทูใครจะตู้กางเทนายใส่กูทุกคู่ปล่อยทูเจ้า วันจีขมยาจะนอนกุญยทุกตั้งไปยาสิเปลี่ยวเลยจะนอนรู้ตัดยานเนี่ยเจ้าง่ารีฮะแล้วไม่เจ้าวะกูเล่ไปตัวกุญยาจ้าบาร์เลยแต่แม่จะนอนอุลีเนี่ยจอกะคุณยูสาวปงจามาแล้วแม่มาทุบไปจ้าบูอะไรวันจีหนึ่งเนี่ยทุบไปลุยช้าในมลาขมยาแฟชิมยานากะใส่มันแต่มาตาเพียตัวบีอ้าวันนี้บาร์เลยกว่างามเล่าไปไหนมาบูงากะไม่ยังมีบาร์เลยมะเฮาเอาทั้งตุเล่มเฮาไปเนี่ย ใช่แม่ลูจิเมงาอาณาชีสองจีเบลีลูจิเมงาคุณพี่ยังพี่อามาบอสอรี่เบเฮรี่สิกางาสิกามาเบจินเนมตัวใหญ่เลยน้องเนี่ยบอกว่าจะเกิดหรอเมนผู้ตัวเมลทากาดาวผู้กำลังเมทเทนเน่แกงาตัวบีเฮนี่อาถ่ายยาเซมบีบาสิกว่ามาวันจีเฟชทักขวาตัวบีดอกค่ะสังเชียนจอมก็ชีดูตุลาบีมิสตาโปตาขมยาลูจิเมียพิสิรุ่ยกูอาการเทปูทาบีบาบีแกจะโน่นเอากระจ้าบ้า เฮริกาจอมีนาวตัวไล่ลากเอตตาบอดเจ้าเพียงนับสเตฟูชิกาทาดอคันนับกูจอมกาพุ่มไปดีอาคันเนี่ยด้วยแต่ตอนตาพี่มีปงชีดอกระเด็นตะลุวัดที่ชาตาพี่พิโลชาดอปรีบอกาพี่สีมียาในลูกเพื่อนนี่ที่ตาบ้านนี่ดอมีผู้ตะลุเนี่ยจู้เอาเวซาพิโลบอดเจ้าน้าหนี่ดอตะตัวตะเก้าเฮวิสเฮริกาวันตาอายาโอโคไลดีนิงเกตุสุสุพิวนี่ดอสีกว่ามาลีกาเปียงเวลาบี เฮริปคงบอกลานาอีจอมกาไต่ปีต่อเลยสิกว่ามาลีเบลูจิเม่เจ้าบีงามไม่เนี่ยจ้ามาอามีไล่ลาจ้าเบแกไม่ทราบว่าจ้าหรือว่าจ้าชี้จะน่าว่าจ้างจ้าไล่บ่าจอมกาอุ้งยืดนกเสบีอาการเทมาทัดตัวดีเฮริกากระเดมบอดเจ้าเมียสวาไทยในมีอีตุเล่จุยกาเลยสิกว่ามาลีมวยเต่าเมียกูอาทิเมสวาปวดแต่ปีในมีดีอาเปียแม่เจ้ากางเกงอาช่วยยังเต่าบ้าต่ออายุยังจีเลี้ยบ้านในเบบีเฮริกา ตูกันกางปงกูไม่ยุ่งจีนายแล้วเอาเพี้ยนเลยยาคู่ตูจ้างเธอเพี้ยไปมาขันยาที่เอเบียดาสลีมีดาสูเนวิยานายนับป่าตากาลามยานาอีปายในนายเบบีปีเกเรียกาโรจะโดนทุสันในยาเบวเฮวิสีฮูตูกาตั้งวิญญาณเปล่าลายทูนาวเมียแมงโกเป็นมาช่วยนายโดเบกาองโบเลชาไอเปล่าตัวลีโรดี